بسم الله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. އައްސަލާމު ޢަލައިކުމް. ވޭކް އަޕް އެންޑް ޑޯޒް ޝޯ ދުރާ ގާތުން ބައްލަވަމުންދާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު މި ބައްދަލުކޮށްލީ އިހަވަންދޫ ދާއިރާ އެއީ A02 އާއިގެން. މިއަދު ހެނދުނު، މިއަދު މެންދުރު ފަހު އަޅުގަނޑުމެން މެދުހެންވޭރުގެ ދާއިރާގެ ބަހުސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އޮތް. އެހެން ނަމަވެސް، ޕީޕީއެމްގެ ކެންޑިޑޭޓް އައިޝަތު ލީޒާ ޕްރޮގްރާމްގެ އެންމެ ފަހު ވަގުތު ވަޑައި ނުގަތުމާ ގުޅިގެން އެ ބަހުސް އަޅުގަނޑުމެން ކެންސަލް ކޮށްލަން ޖެހުނީ. ދެން ޕްރޮގްރާމް ފެއްޓުމުގެ ކުރިން ޕްރޮގްރާމާ ބެހޭގޮތުން ކުޑަ ތައާރަފެއް ދަންނަވާލާނަން. އަޅުގަނޑުމެން މައިގަނޑު ފަސް ދާއިރާއަކުން ފަސް ސުވާލު، ކޮންމެ ސުވާލަކަށް 1 މިނެޓްގެ ފުރުސަތެއް ދެވޭނެ ޖަވާބު ދެއްވުމަށްޓަކާ. އަދި އެއާ ގުޅިގެން ފޮލޯއަޕް ސުވާލުތަކަށް ހުޅުވާލެވިފައިވެސް ވާނެ. ވޭކް އަޕް ނައުއަކީ އާއްމުންގެ މެދުގަ ސިޔާސީ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ގޮތުން ހަރަކާތްތެރިވަމުންދާ ހަރަކާތެއް. އަދި މިގޮތުގެ މަތިން އަޅުގަނޑުމެން ޕަބްލިކް އޮފީސްތަކަށް ކުރިމަތިލާ ކެންޑިޑޭޓުންނާ ސުވާލުކޮށް، އާއްމު ރައްޔިތުން އެ ކެންޑިޑޭޓުން ފަރާތުން ބޭނުންވާ މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ ވަނީ ފުރުސަތު ހުޅުވާލެވިފަ. މި ބަހުސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވަނީ ޖަޖުންގެ ޕެނަލްއަކުން 30% މާކްސް ދެއްވާ ގޮތަށް. ޖަޖުން ގޮތުގަ، އަދި އޭގެ އިތުރުން 70% މާކްސް ކެންޑިޑޭޓުންނަށް އެސްއެމްއެސް ކުރައްވައިގެން ދެއްވާ ގޮތަށް ހަމަޖެހިފަ ވަނީ. އެސްއެމްއެސް ކުރުމަށްޓަކާ ޖައްސަވާނީ WE ޖެއްސެވުމަށްފަހު ދާއިރާގެ ނަންބަރު އެއީ A02 ޖެއްސެވުމަށްފަހު ކެންޑިޑޭޓް ނަންބަރު. އަޅުގަނޑު ޕްރޮގްރާމްގެ ބައިވެރި މި ލައްވަނީ ކެންޑިޑޭޓް ނަންބަރު 1 މުޙައްމަދު ޢަބްދުﷲ މުޙައްމަދު، އަދި ކެންޑިޑޭޓް އެއީ ޖޭޕީގެ ކެންޑިޑޭޓް، އަދި އެމްޑީޕީ ކެންޑިޑޭޓް އަޙްމަދު ޢަބްދުﷲ، އެއީ އިހަވަންދޫ ދާއިރާގެ މެމްބަރު، އެގްޒިސްޓިން މެމްބަރު، އެއީ ކެންޑިޑޭޓް ނަންބަރު 2. ކެންޑިޑޭޓުން އެސްއެމްއެސް ކުރުމަށްޓަކާ ޖައްސަވާނީ WE ޖެއްސެވުމަށްފަހު ދާއިރާގެ ނަންބަރު A02 ޖެއްސެވުމަށްފަހު 1313އަކަށް. އަދި ދެ ކެންޑިޑޭޓުންނާ ވެސް އެއްވެސް ސުވާލެއް ކުރުމަށް ބޭނުންފުޅުވާ ނަމަ، WEQ ޖެއްސެވުމަށްފަހު ދާއިރާ ކޯޑް އެއީ A02 ޖެއްސެވުމަށްފަހު ސުވާލު ހުށަހަޅަމުން ގެންދާނެ. އަޅުގަނޑު މި ޕްރޮގްރާމްގަ އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު ޕްރޮގްރާމް ހިނގަމުން ދާ ގަޑިއިރުން ފެށިގެން 24 ގަޑިއިރުގެ މުއްދަތަކަށް ވަނީ ހުޅުވާލެވިފަ. އެސްއެމްއެސް ކުރަމުން ގެންދާނެ WE ޖެއްސެވުމަށްފަހު ދާއިރާގެ ނަންބަރު A02 ޖެއްސެވުމަށްފަހު ކެންޑިޑޭޓް ނަންބަރު ޖައްސާ 1313އަކަށް. ޕްރޮގްރާމް ފެއްޓުމުގެ ކުރިން އަޅުގަނޑު ބައިވެރިވެވަޑައިގެން ދެ ބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ދަންނަވަމުން އަޅުގަނޑު ފުރަތަމަ ސުވާލު އަމާޒުކޮށްލާނީ މުޙައްމަދު ޢަބްދުﷲއަށް. އަދި އޭގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން މި ދާއިރާގަ އަދި އިތުރު ދެ ކެންޑިޑޭޓުން އަމިއްލަ ގޮތުން ވާދަކުރައްވާ، އެއީ ކެންޑިޑޭޓް ނަންބަރު 3 މުޙައްމަދު މަތީން އަދި ކެންޑިޑޭޓް ނަންބަރު 4 އަޙްމަދު ޝާފިޢު. އާދެ، އަޙްމަދު ޝާފިޢު އެ ދެ ބޭފުޅުން ވެސް ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައި ނުގަންނަވާކަން އަޅުގަނޑު ފާހަގަކުރަން. ފުރަތަމަ ސުވާލު މުޙައްމަދު ޢަބްދުﷲއަށް. އަމިއްލަ ތައާރަފެއް ދެއްވުމަށްފަހު ދާއިރާގެ ހާލަތު 1 މިނެޓް ތެރޭގަ ވިދާޅުވެދެއްވާނަންތޯ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲއަށް ޙަމްދު ކުރަން، ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. އިހަވަންދޫ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑަކީ މުޙައްމަދު ޢަބްދުﷲ، ހާލިފު އިހަވަންދޫ އުއްސަކުރުގެ، އާންމު ބަހުން ނަމަ އެންމެން ދަންނަ އެންމެންގެ އެކުވެރި މުޙައްމަދު. އަޅުގަނޑު ތަޢުލީމު ޙާޞިލް ކުރީ އެމްއީއެސްއުން. އޭގެ ފަހުގަ ވިޔަފާރީގެ ތެރޭގަ މަސައްކަތް ކުރެވި، އަދި ފިލްމީ ދާއިރާގަޔާ ސިޔާސީ ދާއިރާގަ މަސައްކަތް ކުރެވިފަ ވާނެ. ދާއިރާގެ ހާލަތަށް ބަލާއިރު، އަޅުގަނޑުމެންގެ ދާއިރާގެ ހާލަތު މިއަދު އޮތީ އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ދަރަޖާގަ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން މޮޅަދޫގެ ބަނދަރު، މޮޅަދޫގެ ޕްރީ ސްކޫލް މީ މިހަދުން މިއަދަށްވެސް ހައްލު ކުރަން ޖެހޭ ކަންތައްތައް. އޭގެ އިތުރަށް އިހަވަންދިއްޕޮޅުގެ އެއާޕޯޓެއް ނެތުމުގެ ދަތިކަން އަދި އިހަވަންދޫގެ ނަރުދަމާގެ ކަންތައް ހައްލު ކުރަން ޖެހޭ. މާރަންދޫގެ ކުނި ނައްތާލުމުގެ ނިޒާމް އަދި ގްރޭޑް 11 12އަށް ކިޔަވާ ދިނުމުގެ ކަންތައް މީ މާރަންދޫ ރައްޔިތުން މިއަދުން މިއަދަށް ވެސް ބޭނުންވާ ކަންތައްތައް. ދާއިރާގެ ޒުވާނުންނަށް މިއަދުގެ ވަޒީފާގެ ފުރުސަތު ނެތީމު އެ ކުދިން ކުރާ ހިތާމަ އަޅުގަނޑަށް އެނގޭ. އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ އިހަވަންދޫ ދާއިރާގެ ހާލަތު އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ. މުހައްމާ ގަބޫލު ކުރައްވަންތޯ، އިލްމީ ގޮތުން މުހައްމާއަކީ މިކަމަށް އެންމެ ގާބިލް ކެންޑިޑޭޓް ކަމަށް، ދާއިރާ ތަމްސީލް ކުރާ މެމްބަރު ހައިސިއްޔަތުން ވުމަށް؟ އާދެ، އިލްމީ، ހިލްމީ، މި ހުރިހާ އެއްޗެއް ތަޖުރިބާ، މި ހުރިހާ ކަމެއް ގުޅިގެން މެނުވީ އެއްވެސް ކަމެއް ކުރެވިދާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ތައުލީމީ ގޮތުންނާ، ތަޖުރިބާގެ ގޮތުންނާ، ހިލްމުގެ ގޮތުންނާ، މިދެންނެވި ތިނެތި ގުޅުވިގެން މެނުވީ ހަގީގަތުގަ އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ ގޮތަށް ގިނަ ކަންތައްތައް ދަނީ ބޮއްސުން ލާގެން. ތައުލީމީ ގޮތުން ހަމައެކަނި ސެޓްފިކެޓެއް އޮތްކަމުގަ ވިޔަސް، އަޅުގަނޑު މިދަންނަވާ ކަންތައްތައް ހުރެގެން މެނުވީ، ގިނަ ފަހަރު އެކަންކަން ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑި ހާސިލް ކުރުމުގެ މައްސަލަތަކެއް ދިމާވޭ. ހަމަ ގައިމުވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން މަޖިލީހުގަ މެމްބަރެއްގެ ހައިސިއްޔަތުން ރައްޔިތުންނަށް އަދާކޮށްދޭން ޖެހޭ ވާޖިބު ވާޖިބުތަކާ މަސްއޫލިއްޔަތުތައް އަދާކޮށްދިނުމުގަ އަޅުގަނޑު ކުރެވެން ހުރި ކަންތައްތައް އަޅުގަނޑު ބަލާ ދިރާސާ ކުރުމަށްފަހު، ޢިލްމީ ގޮތުން ހަމަގައިމުވެސް އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑަށް މިކަންކަން ކުރެވޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އޮބޯތި. ފިލްމް އިންޑަސްޓްރީގެ ވާހަކަ ވިދާޅުވެއްޖެ. ފިލްމް އިންޑަސްޓްރީގެ ފަރާތުން މިހާތަނަށް މުހައްމާ މާޒީގަ ރައްޔިތުން ތަމްސީލް ކުރާ މެމްބަރެއްގެ ހައިސިއްޔަތުން ކުރިއަށް އޮތްތަނުގަ އޭރުގަ މާޒީގަ ދައްކާދީފަނި އެންމެ ރަނގަޅު ނަމޫނާ ކަމަށް ގަބޫލު ކުރައްވަމުތޯ؟ އާދެ، ފިލްމީ ދާއިރާގެ މީހެއްގެ ހައިސިއްޔަތުން ފިލްމު ކުޅުމާ، ޕްރޮޑިއުސް ކުރުމާ މި ދެ ކަންތަކުގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް ހަރަކާތްތެރިވެވުނު. އޭގެ އިތުރަށް ފިލްމް އެސޯސިއޭޝަންގެ ޗެއާޕާސަންގެ ހައިސިއްޔަތުން ފިލްމީ ދާއިރާގެ ގިނަ ކަންތައްތަކެއްގަ ބައިވެރިވެފަ ހުންނާނެ. އަޅުގަނޑަކީ މިއަދު ފިލްމުގެ ކެމެރާ ކުރިމަތިން މަސައްކަތް ކުރާ މީހެއް ނޫން. އެދުވަހު ފިލްމީ ދާއިރާގަ އަޅުގަނޑު މަސައްކަތް ކުރި އިރު، އަޅުގަނޑު އެކަން ކޮށްފަ އިންނާނީ އެއިރުގެ ހާލަތާ ރައްޔިތުން އެދޭ ގޮތާ، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ފިލްމުތައް ހެދުމަށް، އަދި އިޖުތިމާއީ ގޮތުން ކޮންމެ ފިލްމަކުން ވެސް އިބްރަތްތެރި މެސެޖެއް ދިނުމަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން އެ މަސައްކަތް އަޅުގަނޑު ކޮށްފަވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ މުހައްމަދު. ދެވަނަ ސުވާލު އަޅުގަނޑު އަމާޒުކޮށްލާނަން އަޙްމަދު ޢަބްދުﷲ އިހަވަންދޫ މެމްބަރު. ދާއިރާގެ ހާލަތު ވިދާޅުވެދެއްވާނަންތޯ؟ ކުރު ތައާރަފަކާ އެއްކޮށް 1 މިނެޓްގެ ފުރުސަތެއް. އާދެ، މި ބަހުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑު މަރުހަބާ ދަންނަވަން. އަޅުގަނޑަކީ އަޙްމަދު ޢަބްދުﷲ، މިވަގުތުވެސް އަޅުގަނޑަކީ އިހަވަންދޫ ދާއިރާ ތަމްސީލު ކުރަމުންދާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއް. އަޅުގަނޑަކީ ދާއިރާގެ ހާލަތު މިވަގުތު ތިބި ހުރިހާ ކެންޑިޑޭޓުންނަށް ބަލާއިރުގަވެސް އެންމެ ރަނގަޅަށް އެނގޭ ކެންޑިޑޭޓް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. ސަބަބެއް ނެތިއެއް ނޫން. އަޅުގަނޑަކީ ގިނަ ވަގުތު ރައްޔިތުންނާއެކު ހޭދަކުރާ މީހެއް. އަޅުގަނޑަކީ ރާއްޖޭގެ މިއަދު ރައްޔިތުންގެ މަޖިލީހުގަ ތަމްސީލު ކުރާ 77 ދާއިރާގެ ތެރެއިން އެންމެ ގިނައިން ދާއިރާ ދަތުރު ކުރުމުގެ ޝަރަފް އިރާދަކުރެއްވީތީ އޮތްވެސް މެމްބަރު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑަށް ދާއިރާގެ ހުރިހާ ރަށަކަށް 38 ފަހަރަށް ގިނަ މިވީ ދުވަސްތަކު ތެރޭގަ ޒިޔާރަތް ކުރެވިއްޖެ. ދާއިރާގެ ހުރިހާ ގެޔަކަށް އެތައް ފަހަރެއްގެ މަތިން ވަދެވިއްޖެ. ބަލިހާލުގަ ތިބި މީހުންނާ ޅަކުދިން މިއަދު ބަލި އެނދުގަ ތިބި ޅަކުދިންނާ ނޫނީވެއްޖިއްޔާ މެދުއުމުރުގެ މީހުންނާ މި ހުރިހާ އެންމެންނަކީ އަޅުގަނޑާ ބައްދަލުވެ އެމީހުންގެ ދުލުން އެމީހުންގެ ވާހަކަތައް އަޅުގަނޑާ ހިއްސާކޮށްފަ ތިބި ހުރި މީހުން. އަޅުގަނޑަކީ ދާއިރާގެ އެންމެހާ ރައްޔިތުން، ކުދިބޮޑު އެންމެހާ ރައްޔިތުންނާ ވަރަށް ގާތް ގުޅުމެއް ބާއްވާ އެމީހުންގެ އާއިލާގެ މީހެއް ގޮތުގަ އެމީހުން ގަބޫލު ކުރާ މީހެއް. އަދި ހަމަ އެއާއެކު ދިވެހި ރާއްޖޭގެ އުތުރުން ފެށިގެން ދެކުނަށް ރާއްޖޭގެ ރައްޔިތުންގެ ތެރޭގަ އަޅުގަނޑަކީ ހަމަ ދަންނަ މީހެއް. ޝުކުރިއްޔާ އިނގޭތޯ އަޙްމަދު. މިހާރު އަޙްމަދަކީ ދާއިރާގެ ތަމްސީލް ކުރާ ދާއިރާގެ މެމްބަރުގެ ހައިސިއްޔަތުން ތި ހުންނެވީ. އިތުރު ރީއިލެކްޝަނަކަށް ދާއިރުގަ ދާއިރާގެ ހާލަތު ކިހާ ވަރަކަށްތޯ އެނގިވަޑައިގަންނަވަނީ؟ ކިހާ ވަރަކަށްތޯ ދާއިރާގެ ހާލަތާ ދޭތެރޭ އަޅާލައިފަ ވަނީ؟ މި ހާލަތުން އިތުރު ހާލަތަކަށް ބަދަލު ކުރުމަށްޓަކާ. އަޅުގަނޑު 2009 ވަނަ އަހަރުގަ މި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބަށް އެ ދާއިރާގެ ރައްޔިތުން އިންތިޚާބު ކުރިއިރު، ދާއިރާގެ ހާލަތު އޮތް ގޮތާ މިއަދު އެ ދާއިރާއިން އައިސް ހުރި ކުރިއެރުމާ އަޅާ ބަލާލި ހުރި ކޮންމެ ދިމާއަކުން ވަރަށް ސާފުކޮށް ފެންނަން ހުންނާނެ. އަޅުގަނޑު ކޮށްދީފައިވާ ޚިދުމަތްތަކަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު އިހަވަންދޫ ދާއިރާގެ ތިން ރަށުގެ ރައްޔިތުން ވެސް އުފަލާއެކު ބަލާގަންނަ ކަންތައްތައް. އަޅުގަނޑު ރައްޔިތުންނާ އެއްކޮށް ދަމަހައްޓާފައިވާ ގުޅުމަކީ އެ ރައްޔިތުން އުފަލާއެކު ބަލާގަންނަ ކަންތައްތައް. ތަފާތު ކުރުމެއް ނެތި އަޅުގަނޑު ދިން ޚިދުމަތަކީ އެ ރައްޔިތުން މިއަދު ވަރަށް ބޮޑަށް އެކަން ބަލާގަނެ އެކަމަށް އުފާކުރާ ކަންތައް. ދާއިރާގެ ގަދަރާ ޝަރަފް ދެމެހެއްޓުމުގަ އަޅުގަނޑު ވާނީ ސާބިތުކަމާއެކު މަސައްކަތް ކޮށްދީފަ. ރައްޔިތުން މަޖިލީހުގަ އަޅުގަނޑު ދާއިރާ ތަމްސީލްކޮށްފައިވާނީ އެ ދާއިރާގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން ފަޚުރުވެރިވާ ފަދަ ދަރަޖައަކަށް. އަޅުގަނޑު ތަމްސީލްކުރި ދާއިރާގެ ރައްޔިތަކު ލަދުގަންނަން ޖެހޭ ފަދަ އެއްވެސް ކަހަލަ އަމަލެއް ދާއިރާގެ ރައްޔިތަކާ ލަދުވެތިވާނެ ކަމަށް އެއްވެސް ކަމެއް ހިނގާފައެއް ނޯންނާނެ. މިވީ ދުވަސްތަކު ތެރޭގަ ދާއިރާގެ ޝަރަފާ އިއްޒަތާ ދާއިރާގެ ރައްޔިތުންގެ ކަރާމާތް އަޅުގަނޑު ވާނީ އެހެން ހުރިހާ ދާއިރާތަކަށް ރަނގަޅަށް ދަމަހައްޓާފަ. ތި ވިދާޅުވަނީ ދާއިރާ ތަމްސީލް ކުރުމުގަ މިހާތަނަށް ހުރިހާ ރައްޔިތުންނަށް އަޅާލެވި ދާއިރާގެ ހާލަތު ބަދަލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވިފަވާނެތޯ؟ އާދެ، ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވިފަވާނެ. އެގޮތުން ބަލާއިރުގަ އަޅުގަނޑުގެ ޚިދުމަތް ނުލިބޭ އެއްވެސް ދާއިރާއެއް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިއަދު އޮތްކަމަކަށެއް. އަޅުގަނޑަށް އެކަން ޔަގީން ވަނީ، އަޅުގަނޑާ ފިކުރު ގޮތުން ތަފާތު ބޭބޭފުޅުންގެ ފަރާތްޕުޅުން ވެސް އަޅުގަނޑަށް ކޮމެންޓު ލިބޭ. އަޅުގަނޑާ މަޝްވަރާ ކުރެވޭ، އެބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާ އަޅުގަނޑު ހޯދަން. އަޅުގަނޑުގެ ފިކުރުގެ މީހުން ފަރާތުން ވެސް އަޅުގަނޑު ހޯދަން. އަދި އެއްވެސް ފިކުރަކަށް ތަބާ ނޫނީ އެއްވެސް ފިކުރެއްގެ ނެތް މީހުންގެ ފަރާތުން ވެސް ހޯދަން. މޮޅަދޫއަށް ބަލާލި ކަމުގައި ވެސް މޮޅަދޫގެ ރައްޔިތުން އެދުނު ހުރިހާ ކަމެއް ގާތްގަނޑަކަށް އަޅުގަނޑުގެ ވައުދު ވާނީ ފުދިފަ. މާރަންދޫއަށް ބަލާލި ކަމުގައި ވެސް އަޅުގަނޑުގެ 100% ވައުދު ވާނީ ފުދިފަ. އިހަވަންދޫއަށް ބަލާލި ކަމުގައި ވިޔަސް އަޅުގަނޑު ވައުދުވީ ކަންތައްތައް ﷲގެ ވާގިފުޅާއެކު މިއަދު އެދަނީ ތަމްސީލުވެ ވަމުން. މިހާރު އަޅުގަނޑު އަމާޒުހިފާފަ ހުރި ކަންތައް ވެސް އެދަނީ ކުރަމުން އިރާދަކުރެއްވީތީ. ޝުކުރިއްޔާ އިނގޭތޯ އަޙްމަދު. ދެވަނަ ސުވާލަކަށް ގޮތުން މުޙައްމަދު ޢަބްދުﷲ އަޅުގަނޑު ޖެހިލާނަން. ކޮބާތޯ ދާއިރާއާ ގުޅުމަކީ؟ ކީއްވެތޯ މި ދާއިރާ އިޚްތިޔާރު ކުރީ؟ އަޅުގަނޑު މައުލޫމާތު ލިބިފައިވާ ގޮތުން ވެއްޖެއްޔާ މިދިޔަ ފަހަރު ވެސް ހަމަ މަޖިލީހަށް ކުރިމަތި ވަޑައިގެންނެވި މި ދާއިރާއިން. ކޮބާތޯ މި ދާއިރާ ތި އިޚްތިޔާރު ކުރައްވާ ސަބަބަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑަކީ ހާލިފް އިހަވަންދޫއަށް އުފަން، ހާލިފް އިހަވަންދޫ ދަރި. އަޅުގަނޑަކީ މި ދާއިރާގެ ރައްޔިތެއް. އަޅުގަނޑު ހަމަ ގައިމުވެސް މި ދާއިރާއާ އަޅުގަނޑާ އޮތްވަރަށް ގުޅުން ހުރި އެއްވެސް ކެންޑިޑޭޓެއް މި ދާއިރާއަށް ކުރިމަތިލާފަ ނެތްކަން އަޅުގަނޑު ހަމަ ޔަގީނާ އެއްކޮށް ބުނަން. އަޅުގަނޑުގެ އާއިލާއާ، އަޅުގަނޑުގެ ރައްޓެހިންނާ، އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ ބޭފުޅުން ވެސް ދިރިއުޅުއްވަނީ ހާލިފް އިހަވަންދޫ. އެބޭފުޅުންނަށް ދިމާވާ ދަތި ކަންތައްތަކާ އެބޭފުޅުން ބޭނުންވާ ތަރައްގީ ހަމަ ގައިމުވެސް އަޅުގަނޑު އެބަ ބޭނުންވޭ. އަޅުގަނޑު އިހަވަންދޫ ދަރިއަކަށް ވި ހިނދު، އިހަވަންދޫ ދާއިރާޔަށް ބޭނުންވާ ތަރައްގީ އަޅުގަނޑަށް އިހުސާސް ކުރެވޭ ވަރަށް އިހުސާސް ކުރެވޭނެ އެހެން ކެންޑިޑޭޓެއް ހަމަ ޔަގީން ނުހުންނާނެ. އަޅުގަނޑަށް އެކަން އެނގެނީ ދާއިރާގެ ރައްޔިތުންގެ ފަރާތުން. އަޅުގަނޑަށް ހިތްވަރު ލިބެނީ ދާއިރާގެ ތިއްބެވި ތައުލީމީ ގާބިލް ޒުވާނުންގެ ކިބައިން. އަޅުގަނޑަށް ހިތްވަރު ލިބެނީ މަސައްކަތްތެރިންގެ ފަރާތުން. އަޅުގަނޑަށް ހިތްވަރު ލިބެނީ ދާއިރާގެ ތިއްބެވި އަންހެން ކަނބަލުންގެ ފަރާތުން. މިދެންނެވި ބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާޔާ މި ހުރިހާ އެއްޗެއް އަޅުގަނޑަށް އެނގި، އެބޭފުޅުންނާ އޮންނަ ގުޅުމަކީ އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް އެބޭފުޅުން ގަބޫލު ކުރާނެ. މިވީ މާޒީގަ 2009ން ފެށިގެން މިއަދާ ހަމަޔަށް ދާއިރާޔާ ދޭތެރޭގަ ވިސްނާ، ދާއިރާގެ ތަރައްގީއަށް އަޅުގަނޑަކީ ވަރަށް ބޮޑަށް ވިސްނާ، އެކަމަށް ފޯކަސް ކޮށްގެން މަސައްކަތް ކުރާ މީހެއް. ޝުކުރިއްޔާ އިނގޭތޯ. ދާއިރާ ދޭތެރޭ ތި ވިދާޅުވި ފަދަ ގުޅުމެއް އޮތްއިރުގަ މިދިޔަ ފަހަރު އިންތިހާބު ކާމިޔާބު ކުރުމުގަ ކޮންކަހަލަ ހުރަސްތަކެއް މެދުވެރިވެގެންތޯ އިންތިހާބު ކާމިޔާބު ނުކުރެއްވުނީ؟ ކޮންމެ ކަމެއްގެ ވެސް އޮންނާނެ ދެރަޔާ މޮޅު. އަޅުގަނޑު އޭރުވެސް ވާދަކުރީ އަޙްމަދު ޢަބްދުﷲޔާ، އޭރު އެމްޑީޕީ ކެންޑިޑޭޓް، އަޅުގަނޑަކީ ޖުމްހޫރީ ޕާޓީގެ އިސް ކުރިމަތިލީ މީހެއް. އޭރުގެ އެމްޑީޕީގެ ސަރުކާރުގެ ތެރޭ އަޙްމަދު ޢަބްދުﷲ އިސްވެ ވަޑައިގެން އަޅުގަނޑަށް އަޙްމަދު ޢަބްދުﷲޔާ ވާދަކުރިއްޔާ ފުރުސަތު ލިބި ވަރަށް ކުޑަ ތަފާތަކުން ބަލިވެގެން، ބަލިވުމަކީ އަޅުގަނޑަށް އުފަލުވި ވަރަށް ބޮޑު ހިތްވަރެއް. ރައްޔިތުން އަޅުގަނޑަށް ފުރުސަތު ދޭން ބޭނުންވާ ކަމުގެ ވަރަށް ބޮޑު ކަމެއް އަޅުގަނޑަށް އެނގިގެން ދިޔަ. އޭރުގެ ދާއިރާގެ ހާލަތު އޮތް މިންވަރަށް ބަލާފަ، ސިޔާސީ ފިކުރު ހުރި ގޮތަށް ބަލާ، އަޅުގަނޑަށް މިއަދު ޔަގީން ކުރެވޭ، އަޅުގަނޑަށް މިފަހަރުގެ އިންތިހާބު ﷲ އިރާދަކުރެއްވިޔާ ކާމިޔާބު ކުރެވޭނެ ކަމަށް. މާޒީން ރައްޔިތުން މިފަހަރު އިބްރަތް ހާސިލް ކުރާނެ. މާޒީގަ ރައްޔިތުން ގާތުގަ ވެފައިވާ ވައުދުތައް ނުފުއްދި ހުރި މިންވަރާ ފުއްދިފަ ހުރި މިންވަރު ވަރަށް ރަނގަޅަށް ބަލާ ދިރާސާ ކުރުމަށްފަހު މިފަހަރުގެ ވޯޓު ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް ރައްޔިތުން ދެއްވާނެ ކަމާ ދޭތެރޭ އަޅުގަނޑު ކުޑަކޮށް ޝައްކެއް ނެތް. ޝުކުރިއްޔާ އިނގޭތޯ، މުޙައްމަދު. އާދެ، ޕްރޮގްރާމް ބައްލަވަމުންދާ އެންމެހާ ބޭފުޅުން އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން، އަޅުގަނޑު ޕްރޮގްރާމް އެސްއެމްއެސް ކުރަން ހަމަޖެހިފައިވަނީ WE، އެ ކެންޑިޑޭޓުންނަށް ވޯޓު ދިނުމަށްޓަކާ WE ޖެއްސުމަށްފަހު ދާއިރާގެ ކޯޑް، A02 ޖެއްސުމަށްފަހު ކެންޑިޑޭޓް ނަމްބަރު ޖެއްސުމަށްފަހު އެސްއެމްއެސް ކުރަމުން ގެންދާނެ 1313ކަށް. މުޙައްމަދު ޢަބްދުﷲ ކެންޑިޑޭޓް ނަމްބަރަކީ ކެންޑިޑޭޓް ނަމްބަރު 1، އެ ޖޭޕީގެ ޖުމްހޫރީ ޕާޓީ ކެންޑިޑޭޓް. އަދި އަޙްމަދު ޢަބްދުﷲގެ ކެންޑިޑޭޓް ނަމްބަރަކީ ކެންޑިޑޭޓް ނަމްބަރު 2، އެއީ އެމްޑީޕީގެ ކެންޑިޑޭޓް. އިތުރު ސުވާލަކަށް ދިއުމުގެ ކުރިން އަޅުގަނޑުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ބްރޭކަކަށް ނަގާލާނަން. ޕްރޮގްރާމް ބަލަމުންދާ އެންމެހާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އާދެ، އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ތަކުރާރުކޮށްލާނަން، ކެންޑިޑޭޓުންނަށް އެސްއެމްއެސް ކުރަމުން ގެންދަވާނީ WE ޖެއްސުމަށްފަހު ކެންޑިޑޭޓް ނަމްބަރު ޖެއްސުމަށްފަހު، ދާއިރާގެ ނަމްބަރު އެއީ A02 ޖެއްސުމަށްފަހު ކެންޑިޑޭޓް ނަމްބަރު ޖައްސާފަ 1313ކަށް. މުޙައްމާގެ ކެންޑިޑޭޓް ނަމްބަރަކީ ކެންޑިޑޭޓް ނަމްބަރު 1، އެއީ ޖޭޕީ ކެންޑިޑޭޓް. އަދި އަޙްމަދު ޢަބްދުﷲ ނަމްބަރަކީ ކެންޑިޑޭޓް ނަމްބަރު 2، އެއީ އެމްޑީޕީ ކެންޑިޑޭޓް. އެއްވެސް ސުވާލެއް އޮތްކަމުގަ ވާނަމަ WEQ ޖެއްސުމަށްފަހު، ދާއިރާގެ ނަމްބަރު A02 ޖެއްސުމަށްފަހު 1313ކަށް އެސްއެމްއެސް ކުރަމުން ގެންދާނެ. އަދި އަޅުގަނޑު ބްރޭކް ނަގާލި ހިސާބުން ފައްޓާނަން. މުޙައްމާ، ކޮބައިތޯ ދާއިރާގެ ހާލަތު، ދާއިރާ މެދު އޮތް ގުޅުމަކީ؟ އާދެ، އަޅުގަނޑަކީ ހަމަ ގައިމުވެސް އިހަވަންދޫ ދަރިއެއް. އަޅުގަނޑަކީ އިހަވަންދޫއަށް އުފަން މީހެއް. އަޅުގަނޑު އިހަވަންދޫ ދާއިރާޔާ އޮތް ގުޅުމަކީ ކުރު ގޮތަކަށް ދަންނަވަނީ ނަމަ، މަންމަޔަކާ ދަރިޔަކާ އޮތް ގުޅުން. މިހެން މި ދެންނެވީ، އަޅުގަނޑަކީ ކުޑަ ދުވަހުންސުރެން ފެށިގެން އިހަވަންދޫއަށް ގޮސް، އިހަވަންދޫ ތެރޭގަ އުޅެވި، އާއިލާގެ މެމްބަރުންނާ އެކު އަޅުގަނޑަށް މަސައްކަތް ކުރެވި ހުރި މީހެއް. އަޅުގަނޑުގެ އާއިލާ ދިރިއުޅެނީ އިހަވަންދޫގަ، އަޅުގަނޑުގެ ރައްޓެހިން ތިބީ އިހަވަންދޫގަ، އަޅުގަނޑުގެ އެކުވެރިން ތިބީ އިހަވަންދޫގަ. މިދެންނެވި ހުރިހާ ކަމެއް އަޅުގަނޑާ ގުޅި ލާމެހިފަ އޮތް ތަނަކީ އިހަވަންދޫ. އެހެންކަމުން އިހަވަންދޫ ދާއިރާޔަކީ އަޅުގަނޑާ ވަރަށް ގުޅުން ހުރި ތަނެއް. އަޅުގަނޑަށް މިދެންނެވި ކަންތައްތަކާ ގުޅުމާ ބަލާފަ، އަދި ތައުލީމީ ގާބިލް ޒުވާނުންގެ ފަރާތުން ލިބޭ ހިތްވަރާ އެކު އަޅުގަނޑު މި މަސައްކަތް ކުރަމުން މި އަންނަނީ ހަގީގަތުގަ ވެސް އެބޭފުޅުންނާ އޮތް ގުޅުމުގެ ތެރޭ. އެހެން ކަމުން، އިހަވަންދޫ ދާއިރާގެ ގުޅުމާ މިހުރިހާ ކަމަކަށް ވިސްނާއިރު، އަޅުގަނޑަށްވުރެން ވަކިން އިހަވަންދޫ ދާއިރާ ގުޅުން ހުރި އެއްވެސް ކެންޑިޑޭޓެއް ނުހުންނާނެކަން ހަމަ ޔަގީން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ މުޙައްމާ. ތި ވިދާޅުވި ގުޅުން އޮތް އިރުގަ ކީއްވެގެންތޯ މިދިޔަ ފަހަރު އިންތިހާބުގަ ކާމިޔާބު ވެވަޑައި ނުގެންނެވީ؟ އާދެ، އަޅުގަނޑު އޭރު ވާދަކުރީ ވެސް އަޙްމަދު ޢަބްދުﷲއާ އޭރުގެ ސަރުކާރާ އިދިކޮޅަށް އަޅުގަނޑު ވާދަކުރި. އޭރުގެ އެމްޑީޕީ ފިކުރަކީ އިހަވަންދޫގަ ވަރަށް ގިނަ ބައެއް ބޭނުންވި ކަމެއް. އެވަގުތު ވެރިކަން ބަދަލުވެގެން ދިޔަ ހިނދު، ވެރިކަމުގެ ބާރުތައް ނުވަތަ މަޖިލީހުގެ ފުރުސަތު ލިބިގެން މެނުވީ އޭރު އަޙްމަދުމެން ވިދާޅުވަމުން ދިޔައީ ރައްޔިތުން އެދޭ ތަރައްގީއެއް ނުލިބޭނެ. އެހެންކަމުން ރައްޔިތުން އެދުވަހު ނިންމި ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އެދުވަހުގެ މަޖިލިސް ދިނީ. އެހެން ނަމަވެސް މިއަދު އެކަމެއް ނުކުރާނެ. މިއަދު ރައްޔިތުން ތަޖުރިބާ ކޮށްފި. އެ ތަޖުރިބާގެ އަލީގަ މިފަހަރު ﷲ އިރާދަ ކުރެއްވިއްޔާ، އަޅުގަނޑު ވިދާޅުވަނީ އެމްޑީޕީގެ ފިކުރު މިހާރު އިހަވަންދޫ ދާއިރާގަ ނެތޭތޯ؟ އާދެ، މާޒީގަ ކަންކަން ނުކުރެވުނީމަ އެހެންނެއް ނޫންތޯ ވާނީ. ވައުދުތަކެއް ވެފަ އެ ވައުދުތައް ފުއްދާ ނުދެވިއްޖެ ކަމަށް ވަންޏާ ރައްޔިތުން ވިސްނާނެ ނޫންތޯ؟ އެ ވައުދުތަކެއް ފުއްދިފަ ހުރި މިންވަރަކީ ކިހާ ވަރެއް ކަން މިއަދު ރައްޔިތުންނަށް އެނގި ހާމަވާން އެއޮތީ. ދޮގު ހެދިފަ ހުރި ވަރަށް ވެފަވާ ވައުދުތައް ފުއްދިފަ ހުރި މިންވަރު ރައްޔިތުންނަށް މިއަދު އެނގި ހާމަވޭ. އެހެންކަމަށް ވާ ހިނދު މިއަދު ރައްޔިތުންގެ ހާލަތު ބަދަލުވެއްޖެ. މިއަދު ބަދަލުވެގެން ދިޔަ ކަމުގެ ހެކި މިއަދުވެސް ނިމިގެން ދިޔަ އިންތިހާބުތަކުން މިހާރުވެސް އިންނާނެ ކަން ސާބިތުވެ ފެންނަ. އެހެންކަމުން މިފަހަރުގެ ގޮނޑި ﷲ އިރާދަ ކުރެއްވިއްޔާ ކެންޑިޑޭޓް ނަމްބަރު 1 އަޅުގަނޑަށް ދިނުމަކީ، އަޅުގަނޑަށް މި ފުރުސަތު ލިބުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައްޔިތުން އެންމެ ބޭނުންވާނެ. ތި ވިދާޅުވަނީ ދާއިރާއަށް ނިސްބަތް ނުވާ މީހަކަށް ނޫނީ މި ގޮނޑި ލިބިގެން ނުވާނޭތޯ؟ މިހާރު އަޙްމަދަކީ ދާއިރާގެ މެމްބަރު އިނގޭތޯ؟ އާދެ. ދާއިރާއަށް ނިސްބަތް ނުވާ މީހަކަށް ދާއިރާ ގޮނޑި ދީފަ ވަނީ. އާދެ. އެހެންވެއްޖެ ތި ވިދާޅުވަނީ ދާއިރާއަށް ނިސްބަތް ނުވާ މީހަކަށް ދާއިރާ ތަމްސީލް ކުރަން ހުރެގެން ނުވާނޭތޯ؟ ނޫ. ދާއިރާއަށް ނިސްބަތް ނުވި ކަމުގަ ވިޔަސް ދާއިރާ ތަމްސީލް ކުރަން ހުރެވިދާނެ. ރައްޔިތުން އެކަމާ ވިސްނާނެ. އެހެން ނަމަވެސް، މިއަދު އަޅުގަނޑު މި ދެންނެވީ މާޒީން ރައްޔިތުން އިބްރަތް ހާސިލް ކޮށްފިއޭ. ރައްޔިތުންނާ ބެހެއްޓި ގާތް ގުޅުމަށް، ރައްޔިތުން އެދުނު ކަންތައްތަކަށް، ރައްޔިތުންނަށް ވެފައިވާ ވައުދުތައް ފުއްދިފަ ހުރި މިންވަރު ރައްޔިތުންނަށް ވަރަށް ރަނގަޅަށް އެނގެޔޭ. ދާއިރާގެ ހާލަތު ބަދަލުވެގެން ދުވަހުން ދުވަހަށް ހާލަތު ބަދަލުވެގެން މިއަންނަނީ ސަބަބުތަކެއް މެދުވެރި ވެގެން. މިދެންނެވި ސަބަބުތައް ހުރީ މިދެންނެވި ގޮތަށް. އެހެންވީމަ ތި ވިދާޅުވަނީ، ކުރުކޮށް ތި ވިދާޅުވަނީ އަޙްމަދު 5 އަހަރުގެ ދައުރު ފުރިހަމަ ކުރައްވާއިރުގަ ދާއިރާއާ ދޭތެރޭގަ އެކަށީގެންވާ ގުޅުމެއް ގާއިމް ކުރެވިފައެއް ނެތޭތޯ؟ ނޫނީ ދާއިރާ ކޮށްދޭން ޖެހޭ ހިދުމަތްތައް ގާއިމް ކޮށްދިނުމަށް އެކަމަށް އެކަށީގެންވާ މަސައްކަތް ކުރެވިފައެއް ނެތްތޯ؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އިނގޭތޯ ކިތަންމެ ގިނައިން ރަށަށް ދިޔުމަކުން އެއީކީ އަދި ދާއިރާ ގުޅުން ބޭއްވުނީ ކަމަށް. ކުރެވިފައިވާ ކަމަށް ގަބޫލުފުޅު ކުރައްވާތޯ؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ޝުކުރިއްޔާ އިނގޭތޯ. އަޙްމަދު، ޝުކުރިއްޔާ. ކޮބާތޯ ދާއިރާގެ ގުޅުމަކީ؟ މިހާރުވެސް ދާއިރާގެ މެމްބަރު އިނގޭތޯ. ދާއިރާގެ ރައްޔިތުން އެއްފަހަރު އާއެކޭ ބުނެފި. ކީއްވެތޯ ދެވަނަ ފަހަރަށް ދާއިރާގެ ރައްޔިތުން އާއެކޭ ބުނެފި؟ ދާއިރާގެ ރައްޔިތުން ފުރަތަމަ އަޅުގަނޑަށް އާއެކޭ ބުނެފި. އިތުބާރު ކޮށްފި. އެ އިތުބާރު ދަމަހައްޓާފި. ދެން އާއެކޭ ބުނާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އެބައޮތް. ގުޅުމަކީ ގުޅުމޭ ބުނަން ރަށް ނޫނީ އާއިލާ ސިފަކުރީމަކާ އެއީ ގުޅުމެއް ނޫން. އާއިލާ ތެރޭ ކިތައް މީހުންތޯ ގުޅުން ނެތި އަނގައިން ނުބުނެ އުޅެނީ. ދެން ރަށަށްވީމަ ކޮބާތޯ ވާ ފައިދާއެއް؟ ރަށް އޮންނަތަން ނޭނގޭ ކިތައް މީހުންތޯ ރަށަށް ނިސްބަތްވެ އުޅެނީ. އެހެންވީމަ ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ އަޅުގަނޑަށް ފުރިހަމަ ޔަގީންކަމާ އިތުބާރު އެބައޮތް. އަޅުގަނޑު ސުވާލު އުފައްދަން ދާއިރާގެ ވާހަކަ ދައްކާ ހުރިހާ ބޭފުޅުންނަށް މިއަދު ދާއިރާގެ ބަލިއެނދުގެ މީހުންގެ އަދަދު ވިދާޅުވެދެއްވާށޭ. ޕެރަލައިޒް ވެފަ ތިބީ ކިތައް މީހުންތޯއޭ؟ ހާލުގަ ޖެހިފަ ތިބި ކިތައް ކުޑަކުދިންތޯއޭ؟ ޔަތީމު ހާލުގަ ބޭނުންތައް ނުފުދިފަ ތިބި ކިތައް މީހުންނާ ދިމާވިތޯއޭ؟ އެބޭފުޅުންނާ ކިތައް ފަހަރަށް ބައްދަލުވިތޯއޭ؟ ކިތައް ގެ ވަނިންތޯއޭ؟ އަޅުގަނޑު އެތައް ފަހަރަށް ވަދެފީމޭ. އަޅުގަނޑު މިއަދުވެސް ބަލިއެނދުގެ މީހުންގެ އަދަދު ގުނާލާ ބުނެދޭން އެނގެޔޭ. އެމީހުން ބަލިއެނދުގަ އޮންނަތާ ވީ ދުވަސް އަޅުގަނޑަށް އެބަ އެނގޭ. އެއީނުންތޯ ގުޅުމަކީ؟ އާއިލާއަކަށް ވިޔަސް ވެސް ގުޅުމެއް ނެތިއްޔާ ކޮބާތޯ އާއިލާގެ ބޭނުމެއް؟ ގުޅުން ރަމްޒުކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން އާއިލާ މި ބޭނުންކުރަނީ. އެއީ ގާތްކަން ބުނެދިނުމަށްޓަކައި. އެ ގާތްކަން އޮތީ އަޅުގަނޑާ އިހަވަންދޫ ދާއިރާ ރައްޔިތުން، މޮޅަދޫ މާރަންދޫ ރައްޔިތުން. އަޅުގަނޑު ކޮށްދިން ހިދުމަތް އޮތީ ސްކޫލަށް ވަދެލިޔަސް ފެންނަ، ބަނދަރަށް އެންމެ ފުރަތަމަ ލަފާއިރު ޝުކުރިއްޔާ އިނގޭތޯ އަޙްމަދު. އެހެންވެ ތި ވިދާޅުވާ، އަޙްމާ ވިދާޅުވަނީ 5 އަހަރުގެ ދައުރު ނިންމާލިއިރުގަ އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރެވިފައެއް ނެތޭ އަޙްމަދަކަށް. ރައްދު އޮތީ ވަރަށް ސާފުކޮށް ފެންނަން ނޫންތޯ؟ ފުރަތަމަ ލަފާ ބަނދަރަށް ބައްލަވާލައްވަން ވީނުތޯ؟ ފުރަތަމަ އެ ބަނދަރުން ނޫންތޯ ލަފަނީ؟ އެ ހިސާބުން އޭތި ފެންނަން ނޫންތޯ؟ އަޅުގަނޑު އިންތިޚާބު ވީއިރުގަ ބަނދަރު ހާލަތު އޮތްގޮތާ މިއޮތް އޮތްގޮތް ބައްލަވާލެއްވި ކޮންމެ މީހަކަށް ރާއްޖޭގެ ނިސްބަތުން ރީތި ބޮޑު ބަނދަރެއް ވެސް އޮތީ ހަދާފައޭ. އިނގޭތޯ؟ ހަގީގަތެއް ނުފޮރުވޭނެތޯ؟ ސްކޫލަށް ވަދެލީމަ އެތާ އަޅާފަ ހުރި އިމާރާތް ފެންނާނެތޯ؟ ކުލާސްރޫމްތަކު ތެރެއަށް ވަދެލީމަ ޑިޖިޓަލް ވެފަ ހުރި ފުރުން ފެންނާނެތޯ؟ ރަށުގަ ހިނގާލީމަ ރަށަށް އައިސް ހުރި ކުރިއެރުން ފެންނާނެތޯ؟ ސިއްހީ މަރުކަޒުގަ ޓެލެމެޑިސިން ފެންނާނެތޯ؟ މި ހުރިހާ ކަމަކީ ކޮށްފަ ހުރި ހިދުމަތް ނޫންތޯ؟ އެއަށްވުރެން ބޮޑަށް ރައްޔިތުންނާ އޮތް ގާތް ގުޅުމާ ތަފާތު ހިޔާލުތަކަށް ޖާގަ ދިނުމާ އާއިލީ ވަންތަކަމެއް ހުރިހާ ފިކުރެއްގެ ތެރޭ އުފެއްދުން އެއީ ކުޑަކަމެއްތޯ؟ އެއީ ނޫންތޯ ގުޅުމަކީ؟ އެ ގުޅުން އަޅުގަނޑު އޮތީ ދަމަހައްޓާފަ، ސާބިތުކޮށްދީފަ. ﷲ އިރާދަކުރެއްވިއްޔާ މިފަހަރު ވެސް އިހަވަންދޫ ދާއިރާ ރައްޔިތުން ހަމަ ހިނިތުންވުމާއެކު އަޅުގަނޑަށް އާއެކޭ ބުނާނެ. މުހައްމާ އެބަ ވިދާޅުވޭ، އެމްޑީޕީގެ ފިކުރެއް މިހާރު ދާއިރާގެ ތެރެއަކު ނޯންނާނެ ކަމަށް. އިނގޭތޯ؟ އެހެން ވެއްޖިއްޔާ މިހާރު ދާއިރާގެ ރައްޔިތުންނާ ދޭތެރޭ ކިހާ ވަރެއްގެ ގުޅުމެއް އެބައޮތްތޯ؟ އަޅުގަނޑާ 100% ގުޅުން އެބައޮތް، ގާތްކަން އެބައޮތް. ދާއިރާގެ ތެރޭގަ އެމްޑީޕީގެ ފިކުރެއް ނޯންނާނެ ބުނާއިރު ތަފާތު ބޮޑުކޮށް އެންމެ ފަހުން ބޭއްވި އިންތިހާބު އަތޮޅު ކައުންސިލް ދާއިރާ ތަމްސީލު ކުރުމުގެ ދެ ގޮނޑި އެމްޑީޕީން އަޅުގަނޑު ނެގީމޭ އިނގޭތޯ. ދާއިރާގެ ރަށު ކައުންސިލްގެ ވާހަކައަކީ އެއީ އާއިލީ ވޯޓުތަކެއްގެ ވާހަކަ އަޅުގަނޑު މި ދެއްކެނީ. އާއިލީ ވޯޓުތަކަކާ އެއްކޮށް އަޅުގަނޑުމެން ރަށު ކައުންސިލްގެ ގޮތްގޮތަށް ދިޔުމަކުން އެއީކީ ކަލްކިއުލޭޝަނެއް ނޫން ރަނގަޅު އިނގޭތޯ. އަޅުގަނޑުމެން އޮންނާނީ ސާބިތުކަމާއެކު ތަފާތު ބޮޑުކޮށް އަތޮޅު ތަމްސީލު ކުރާ ދެ ގޮނޑި އެމްޑީޕީން ނަގާފަ. ﷲ ވާގިފުޅާއެކު އެމްޑީޕީ ވެސް ފިކުރު އެބަ އޮތް. އެމްޑީޕީއާ އެއްކޮށް އެހެން ފިކުރުތަކުގެ މީހުންނާ ވެސް އަޅުގަނޑުމެންނާ ގާތް ގުޅުންތައް އެބަ ހުރި. ﷲގެ ވާގިފުޅާއެކު އެމީހުން އަޅުގަނޑު އިތުބާރު ވެސް އެބަ ކުރޭ. ހަމަ އެއާއެކު އަޅުގަނޑު ކުރި މަސައްކަތް އެބަ ބަލައިގަނޭ. މިފަހަރު ވެސް އަޅުގަނޑު އެ ފުރުސަތު ދޭނެ ކަމަށް އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ތި ވިދާޅުވަނީ އަޙްމަދު މެމްބަރެއް ގޮތުގަ ތަމްސީލް ކުރައްވާނީ ހުރިހާ ޕާޓީތަކެއް އޭގެ ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ ގޮތަށޭތޯ؟ އަޅުގަނޑު ތަމްސީލް ކުރަނީ އިހަވަންދޫ ދާއިރާ. އިހަވަންދޫ ދާއިރާގަ ހުރިހާ ފިކުރެއް ވެސް އެބަ އޮވޭ. އަޅުގަނޑު ހުރިހާ ފިކުރަކަށް އިހުތިރާމް ކުރަން. އަޅުގަނޑަކީ ސާފު ސީދާ އެމްޑީޕީ ފިކުރުގަ ނުކުމެ މަސައްކަތް ކުރަމުންދާ މީހެއް. އަޅުގަނޑު ހުރި ގޮތް ވަރަށް ސާފު އެންމެންނަށް. އަޅުގަނޑަކީ ހަތަރު ފަހަރު ހަތަރު ކުލައިގަ ހުރި މީހެއް ނޫން. އަޅުގަނޑަކީ ފެށުނުއިރު ޑީއާރްޕީގަ ހުރި މީހެއް ނޫން. އެއަށްފަހުން ޖުމްހޫރިއްޔާ ދިޔަ މީހެއް ނޫން. އަނެއްކާ އެމްޑީޕީއަށް ވެސް އައި މީހެއް ނޫން. އަނެއްކާ އެނބުރި ޖުމްހޫރިއްޔާ ދިޔަ މީހެއް ނޫން. އަޅުގަނޑަކީ ވަރަށް ސާފުކޮށް ފެށުނީންސުރެން އަޅުގަނޑު އެ ހުރި ގޮތުގަ ސާބިތުކޮށް ހުރި މީހެއް. އިހަވަންދޫ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން ބޭނުންވާނެ ސާބިތު މީހެއް. އިނގޭތޯ؟ ސާބިތު މީހަކު ބޭނުންވާނެ. އެމީހުންނަކަށް ހުރި ކުލަ ނޭނގޭ، ހުރި ގޮތް ނޭނގޭ މީހަކު ގޮވައިގެން އުޅެން އުނދަގޫވާނެ. އެމީހުން އޮތީ ކުރިން ވެސް އެކަން ބުނެފަ، ދެން ވެސް އެކަން ބުނާނެ. އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކީ ﷲގެ ވާގިފުޅާއެކު ސާބިތުކަމާއެކު ދާއިރާގެ ކުރިއެރުމަށް ކުރާ މަސައްކަތް. އެ ސާބިތުކަމާއެކު ކުރި މަސައްކަތުގެ ނަތީޖާ ތިން ރަށުން ރީތިކޮށް ފެންނަން ހުންނާނެ. މިސްކިތަށް އަރާލިޔަސް ފެންނާނެ. މަގު ހިނގާލިޔަސް ފެންނާނެ. އިންޖީނުގެއަށް ވަނަސް ފެންނާނެ. ސްކޫލަށް ވަނަސް ފެންނާނެ. އިނގޭތޯ؟ އެންމެ ކުޑަމިނުން އާއްމު ރައްޔިތު މީހުންނާ ބައްދަލުވީމަ އަޅުގަނޑާ އެމީހުންނާ އެކު ހުރިހާ ވާހަކައެއް ދެކެވޭ. މިދެންނެވި ހުރިހާ ގާތްގުޅުމެއް 30 ފަހަރު އަޅުގަނޑު ދާއިރާއަށް ގޮއްސީމޭ. އެތައް ފަހަރަކު ހުރިހާ ގެއަކަށް ވަދެފީމޭ. އެހެން ވާނެ މި ވޯޓު، ރައްޔިތުން ވޯޓު ދެއްވަންވީ އަހުމަދަށްތޯ ނޫނީ ތިލަފަތަށްތޯ؟ އަޅުގަނޑަށް ރައްޔިތުން ވޯޓު ދެއްވާނެ. އެއީ ތިލަފަތަށް ދޭ ވޯޓު، އެއީ އިންސާފަށް ދޭ ވޯޓު، އެއީ ރައްޔިތުންގެ ކުރިއެރުމަށް ދޭ ވޯޓު، އެއީ ޒުވާނުންނަށް ކުރިމަގު އުޖާލާ ކޮށްދިނުމަށް ނޫނީ ޒުވާނުންގެ އުއްމީދުތައް ފުރިހަމަ ކުރުމަށް ދޭ ވޯޓު، އެއީ ކުޑަކުދިންގެ މާދަމާގެ މުސްތަގުބަލަށްޓަކާ ދޭ ވޯޓު، ރަށުގެ ހާލަތު ބަދަލުކުރަން ދޭ ވޯޓު. މިނޫން ގޮތަކަށް ރައްޔިތުން ވޯޓެއް ނުދޭނެތޯ؟ އެ ވޯޓަކީ ﷲގެ ވާގިފުޅާއެކު އަޅުގަނޑަށް ދޭ ވޯޓު، އެމްޑީޕީގެ ތިލަފަތަށް ޖަހާ ވޯޓު. ހުރިހާ ފިކުރެއްގެ މީހުން މިފަހަރު ވަޑައިގަންނަވާނީ ތަފާތު ބޮޑު ނަތީޖާއަކު. ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް ވޯޓު ދީ އެމީހުން އަޅުގަނޑު އިންތިހާބު ކުރާނެ. އެ ޔަގީންކަން އަޅުގަނޑަށް އެބަ އޮތް. ޝުކުރިއްޔާ އިނގޭތޯ އަހުމަދު. އަޅުގަނޑު މިދަނީ ވަރަށް ފޯރިގަދަ ބަހުސަކާ އެއްކޮށް. ތިންވަނަ ސުވާލަށް އަޅުގަނޑު ޖެހިލާނަން މުހައްމާ. ކޮބާތޯ ސިޔާސީ ތަޖުރިބާއަކީ؟ އަހުމަދު ވިދާޅުވެއްޖެ ޕާޓީ ބަދަލު ކުރާ ވާހަކަ. އަޅުގަނޑު ގަބޫލު ކުރޭ ގޮތެއް ވެއްޖެ މުހައްމާއަށް ދިން ރައްދެއްކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރަނީ. ކޮބާތޯ ސިޔާސީ ތަޖުރިބާއަކީ؟ ސިޔާސީ ގޮތުން އަޅުގަނޑު 2007ކުން ފެށިގެން ރިޔާސީ އިންތިހާބުގަ ގާސިމް އިބްރާހިމާ އެއްކޮށް އޭރުވެސް ނިކުތި 2008 ވަނަ އަހަރުވެސް. އެ ދުވަހުން ސުރުން ފެށިގެން ސާބިތުވެ އަޅުގަނޑަކީ ޖުމްހޫރީ ޕާޓީގަ ހުރި މެމްބަރެއް. އަޅުގަނޑު ސިޔާސީ ގޮތުން ފިކުރު ތަފާތުވެގެން އެއްދުވަހު އެއް ޕާޓީ އަނެއްދުވަހު އަނެއް ޕާޓީއަކަށް ގޮއްސެއް މިހާތަނަކަށް ނޯންނާނެ. އަޅުގަނޑަކީ އެދުވަހުން ސުރެން ފެށިގެން އެމްޑީޕީއާ ދުރުގަ، ދުރު ވިސްނުމުގަ އަޅުގަނޑަކީ މަސައްކަތް ކުރި މީހެއް. އަޅުގަނޑަކީ އަބަދުވެސް އޭރެއްގަ އޮންނަ ސަރުކާރަކަށް އިހުތިރާމް ކުރާ މީހެއް. މީގަ މާނަޔަކީ އެމްޑީޕީގަ އަޅުގަނޑު އުޅެފައެއް ނުހުންނާނެ. އޭރެއްގަ ހުންނަ ވެރިޔަކަށް އަޅުގަނޑު އަބަދުވެސް އިހުތިރާމް ކުރަން. އެ އިހުތިރާމާ ލޯތްބާއެކު އަޅުގަނޑަށްވެސް ދާއިރާގެ ކަންތައްތަކުގަ މަޝްވަރާ ކުރެވި، ދާއިރާއަށް ބޭނުންވާ ތަރައްގީ ހޯދާ ދިނުމަށްޓަކާ އެމްޑީޕީ ތެރެއިން ވެސް ކުރެވެން ހުރި ކަމެއް ކުރަން އަޅުގަނޑު ހުންނާނީ މަސައްކަތް ކޮށްފަ. އޭރު އަޅުގަނޑު ފިލްމް އެސޯސިއޭޝަން ރައީސް ކަމުގަ ހުރިއިރު، އޭރުގެ ވެރިންނާ ބައްދަލުކޮށް ކަންކަން ކުރުމަށް އަޅުގަނޑު އުޅުނީ ފިލްމީ ދާއިރާއަށް ވެސް. އެގޮތުން އިހަވަންދޫ ދާއިރާއަށް ވެސް އަޅުގަނޑު ކަންތައްތަކެއް ކުރެވޭތޯ މަސައްކަތް ކޮށްފަވާނެ. އެއީކީ އަޅުގަނޑު އަދި އެމްޑީޕީއަށް ބަދަލުވުމެއް ނޫން. މިދެންނެވި އުސޫލާ ހަމަތަކުގެ ތެރެއިން އަޅުގަނޑު ހުންނާނީ މިއަދާ ހަމަޔަށް ސާބިތުކަމާއެއްކޮށް މަސައްކަތް ކޮށްފަ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ. ތި ވިދާޅުވަނީ ޖުމްހޫރީ ޕާޓީ ފިޔަވާ އިތުރު އެއްވެސް ޕާޓީއަކަށް ސޮއިކުރައްވާފަ ނޯންނާނެތޯ؟ ނޯންނާނެ. ޑީއާރްޕީ ވެސް އަދި އެމްޑީޕީ ވެސް އެއްވެސް ވަރަކަށް ސޮއިކޮށްފަ ނޯންނާނެތޯ؟ ދެން ވިދާޅުވެދެއްވާނެތޯ މިހާރު ތި ވިދާޅުވި ކަންކަމަށް ބަލާފަ ދާއިރާ ތަމްސީލް ކުރާނެ ވަރުގެ ސިޔާސީ ތަޖުރިބާ މުހައްމާގެ ހުރިކަމަށް ގަބޫލުފުޅު ކުރައްވަމުތޯ؟ އަޅުގަނޑަށް ސިޔާސީ ތަޖުރިބާ އަޅުގަނޑަށް ލިބިފަ އިންކަމުގެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގެ ސަރުކާރުގެ ކޯލިޝަން، ޕްރޮގްރެސިވް ކޯލިޝަންގެ ފަރާތުން ޖުމްހޫރީ ޕާޓީގެ ޓިކެޓު އަޅުގަނޑަށް ލިބިގެން ދިޔަ ލިބުމަކީ އަޅުގަނޑުގެ ގާގެ އެ ތަޖުރިބާ ހުރިކަން ރައްޔިތުންނަށް އެނގި ހާމަވާ ކަމެއްކަމަށް އަޅުގަނޑު ދެކެން. ވަރަށް ގިނަ ބަޔަކު މިކަމަށް ބޭނުންވެގެން ކުރިމަތިލާ ނުވަތަ އެކަން ބޭނުންވެގެން އުޅުނު ހިނދު އަޅުގަނޑަށް މި ތަޖުރިބާ ޕްރައިމަރީއަކާ ނުލާ ލިބުނު ޓިކެޓެއް ނޫންތޯ؟ ޕްރައިމަރީއަކާ ނުލާ. އިނގޭތޯ؟ ޕްރައިމަރީއަކަށް އިއުލާނު ކުރުމުން އެކަމަށް ވެސް ހުޅުވާލެވުނު. އެހެން ނަމަވެސް އެކަމުގެ ޝަރުތު ހަމަނުވާތީ އަޅުގަނޑަށް އެނގުނު ގޮތުގަ ދެން ކުރިމަތިލީ ބޭފުޅާ ފެއިލްވެގެން ދިޔައީ. އެހެންކަމުން އަޅުގަނޑަށް މި ޓިކެޓް ލިބިގެން ދިޔަ ދިޔުމަކީ އަޅުގަނޑަށް ސިޔާސީ ގޮތުން ތަޖުރިބާ ލިބި، ނުވަތަ މިކަމަށް އަޅުގަނޑަށް ނިކުމެ މަސައްކަތް ކުރެވިދާނެ ކަމުގެ ހެއްކެއް ކަމަށް އަޅުގަނޑު ބުނެލަން. އަހުމަދު މި ދާއިރާއިން ވާދަކުރައްވަނީ ޕްރައިމަރީއެއް ނިންމާލުމަށްފަހު، ދާއިރާގެ މިހާރުގެ މެމްބަރު ގޮތުގަ އެ ހަރަކާތްތެރިވެ ވަޑައިގަންނަވަނީ. މަޖިލީހު ތެރޭގެ 5 އަހަރު ދައުރެއް ނިންމާލައްވައިފި، ނިންމަމުން އެ ގެންދަވަނީ. ވިދާޅުވެދެއްވާނަންތޯ އަހުމަދު ރިޕްލޭސް ކުރުމުގެ ތަޖުރިބާ މުހައްމާއަށް ލިބިފަވާ ކަމަށް؟ އެ ތަޖުރިބާ ލިބިފަ ވޭތޯ؟ އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދެވަނަ ދައުރަކަށް އާ މެމްބަރެއް ގޮތުގަ 2009ގަ އަޅުގަނޑު ހަމަ އަހުމަދު އަބްދޯޔާ ވާދަކުރި އިނގޭތޯ. އެދުވަހުން ފެށިގެން އަޅުގަނޑަށް ލިބުނު ހިތްވަރާ އަދި ރައްޔިތުންގެ ފަރާތުން ކުރިން ވެސް ދެންނެވިހެން ތައުލީމީ ގާބިލް ޒުވާނުން އަޅުގަނޑު ގާތުގަ ބުނަނީ މުހައްމާއޭ މިކަން ކުރާށޭ. އަޅުގަނޑު ގާތުގަ ބުނަނީ ދުވަސްވީ އުމުރު ފުރާ ބޭފުޅުން މުހައްމާއޭ މިކަން ކުރާށޭ. އަޅުގަނޑު ގާތުގަ ބުނަނީ އިހަވަންދޫ ދާއިރާއަށް ތިބި ރައްޔިތުން މިކަން ކުރާށޭ. އެހެންވެ، މިދެންނެވި ބޭފުޅުންގެ ހިތްވަރާ އެކު އަޅުގަނޑަށް ހިތްވަރު ލިބި، އަޅުގަނޑަށް ޔަގީންކަން އޮބައި ﷲ އިރާދަ ކުރެއްވިޔާ، މިފަހަރު އަހުމަދު އަށް މި ފުރުސަތު ނުދެއްވާނެކަން އިހަވަންދޫގެ ދާއިރާއި ރައްޔިތުންނަށް މިއަދު އެނގޭ އަޅުގަނޑަކީ ކާކުކަން. އަޅުގަނޑަށް މިކަން ކުރެވިދާނެކަން، އަޅުގަނޑުގެ އާގަ ހިތްވަރު އެބަހުރިކަން، އަޅުގަނޑުގެ އަޒުމު އެބަހުރިކަން، އަޅުގަނޑުގެ ޖޯޝް އެބަހުރިކަން، ރައްޔިތުން އެދޭ ތަރައްގީ ގެނައުމަށް މަސައްކަތް ކުރާނެ ދަރިއެއްކަން އިހަވަންދޫ ދާއިރާ ރައްޔިތުންނަށް މިއަދު ވަރަށް ރަނގަޅަށް އެނގިގެން ހިނގައްޖެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ މުހައްމާ. ދެވަނަ ސުވާލަށް އަޅުގަނޑު މިފަހަރު އަހުމަދަށް ޖެހިލާނަން. އަހުމަދު ވިދާޅުވެދެއްވާނަންތޯ، މި ދާއިރާ ދެވަނަ ދައުރަކަށް ތަމްސީލް ކުރުމުގެ ސިޔާސީ ތަޖުރިބާ ފުރަތަމަ ދައުރާ އެއްކޮށް ލިބިފައިވާ ކަމަށް ގަބޫލުފުޅު ކުރައްވަމުންތޯ؟ އާދެ، އަޅުގަނޑަކީ 5 އަހަރު ދުވަހު މަޖިލީހުގެ ތަޖުރިބާ ހުރި މީހެއް. މަޖިލީހުގެ ތެރެއިން މަސައްކަތް ކުރެވޭނެ ގޮތާ، ކުރުމުން އޮތް ފުރުސަތާ، އަޅަންވީ ފިޔަވަޅުތަކާ ވަރަށް ރަނގަޅަށް އެނގިހުރި މީހެއް. ހަމަ އެއާއެކު އަޅުގަނޑު އަނެއްކާ ދެން ވާގޮތަކީ އަޅުގަނޑަކީ ރައްޔިތަކަށް ދޮގުހަދާ މީހެއް ނޫން. ސާފުކޮށް ކަން އޮތްގޮތް ބުނާ މީހެއް. ރައްޔިތުންނަށް ދެވަނަ ފަހަރު ކުރިމަތިލާން ދާއިރު ދޮގު ހެދި މީހެއް ގޮތުގަ އަޅުގަނޑު ނުދާނަން. އަޅުގަނޑުގެ ވާދަވެރިޔާ ކުރެން އައްސަވާލަ ދެއްވަލަ. 10 ސެޕްޓެމްބަރު 2013 ވަނަ ދުވަހު އޮތީ ކޮން ޕާޓީގަތޯ؟ އިލެކްޝަންސް ކޮމިޝަންގެ ދަފްތަރުން ބައްލަވާލައްވަލަ. އެމްޑީޕީގަ ނޫންތޯ އޮތީ؟ އެހެންވީމަ ދެން އަޅުގަނޑުމެންނަށް ދެން ކޮން ވާހަކައެއްތޯ މި ދެއްކެން އޮތީ؟ އަޅުގަނޑުމެންނަށް ސީދާ އެ ވިދާޅުވެ ދެއްވީ ތިމަންނަ އެހެން ޕާޓީއަކަށް ވަޑައެއް ނުގަންނަވަމޭ. އަޅުގަނޑު ނޫންތޯ، އަޅުގަނޑު ދެމީހުން އެއްކޮށް ތިބެ ނޫންތޯ އައިޑީ ކާޑް ނަންބަރު ޖަހާ ބަލާލީ ކޮން ޕާޓީގަތޯ އޮތީ؟ އެމްޑީޕީގަ ނޫންތޯ އޮތީ؟ އެހެންވީމަ މި ހާލަތު އޮޅުވާލުމަށްޓަކާ ނޫނީ އަޅުގަނޑުމެންގެ ވާހަކަތައް ހަގީގަތާ ދެކޮޅަށް ގެންދަން އުޅުނަކަސް އެއީ މިއަދަކު ކުރެވޭނެ ކަމެއް ނޫން. ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ވަރަށް ހޭލުންތެރި ނޫންތޯ؟ އަޅުގަނޑުމެން ވާހަކަ ބުނާއިރަށް އެ ހަމަ ސްކޭން ކޮށްލާނެ ނޫންތޯ ބޭފުޅުން؟ އެ ސްކޭން ކޮށްލީމަ އަޅުގަނޑުމެންގެ ހުރިހާ ފުށެއް ފެންނާނެ ނޫންތޯ؟ އަޅުގަނޑުގެ ދެފުށް، އަޅުގަނޑުގެ ދެފުށް ބަލާއިރު އޮންނާނެ އެއްގޮތަށޭ އިނގޭތޯ. އެއީ ރައްޔިތުންނަށް އޮތް އިތުބާރު. ދެވަނަ ކަމަކީ، މުޅި މަޖިލީހުގަ އިހަވަންދޫ ދާއިރާގެ ގަދަރާ ހައިބަތު ދަމަހައްޓަދިން ކަމުގެ ޝަރަފު އަޅުގަނޑު އެބައޮތޭ އިނގޭތޯ. އަޅުގަނޑު އެއްވެސް މީހަކާ ދޭތެރޭ ޒާތީވެ ފިޔަވަޅެއް އަޅާފައެއް ނޯންނާނެ. ޝުކުރިއްޔާ އިނގޭތޯ އަޙްމަދު. އަޙްމަދު، އަދި އެއްފަހަރު ވިދާޅުވެފާނަންތަ ސިޔާސީ ތަޖުރިބާ ލިބިފަވޭތޯ؟ ދާއިރާ ދެވަނަ ދައުރަކަށް ކުރިމަތިލާ. ކީއްވެތޯ ރައްޔިތުން ދެވަނަ ދައުރަކަށް ކުރިމަތިލާ؟ އެ ތަޖުރިބާ ގާބިލްކަން އެބަހުރިތޯ؟ އެ ތަޖުރިބާއާ ގާބިލްކަން ހުރި އަހައްމާ ވިދާޅުވަނީ މިހާރު ދާއިރާގެ ހުރިހާ މީހުން މުސްކުޅިން ވެސް، މުހައްމާ ވިދާޅުވަނީ ދާއިރާގެ އަންހެނުން ވެސް މުސްކުޅިން ވެސް ހުރިހާ އެންމެން ވެސް މުހައްމާ ގާތުގަ އެބަ ބުނޭ ދެވަނަ ދައުރަކަށް އަޙްމަދު ރިޕްލޭސް ކުރުމަށްޓަކާ ވަޑައިގަންނަވާށޭ، ކުރިމަތިލައްވާށޭ. އެ ކީއްވެގެންތޯ؟ އެ އަޙްމަދު ކިބާގެ އެ ގާބިލްކަން ނެތީމަތޯ؟ އެކަން ވަޒަން ކުރާނީ ވޯޓުން ނޫންތޯ؟ މިދިޔަ ފަހަރު ލިބުނު ވޯޓުގެ އިތުރު ވޯޓު އަޅުގަނޑަށް ސާބިތު ކޮށްދެވިދާނެތޯ އެ ތަޖުރިބާ ހުރިކަމަށް؟ އާދެ، އަޅުގަނޑަށް އެ ތަޖުރިބާ ހުރިކަން ރައްޔިތުން ވިދާޅުވެ ދެއްވާނެ. އަޅުގަނޑު ބުނާ އެއްޗަކަށް ވަރަށް ބޮޑަށް ރައްޔިތުން ވިދާޅުވެ ދެއްވާނެ. އަޅުގަނޑަށް މިދިޔަ ފަހަރު ދިން ވޯޓަށް ވުރެ ގިނަ ވޯޓު މިފަހަރު ރައްޔިތުން ދެއްވާނެ. އަޅުގަނޑުގެ މަދުން ލިބުނު ރަށްތަކުން މިފަހަރު ގިނަ ވޯޓު ދެއްވާނެ. އެއީ ރައްޔިތުން ބަލާގެން ކަމުގެ ހެކި. އެއީ އަޅުގަނޑުގެ އެ ގާބިލުކަން ހުރިކަމަށް ރައްޔިތުން ގަބޫލުކުރާ ހެކި. އަޅުގަނޑު އަމިއްލަ ނަފްސަށް ވެސް އަދި މިއަދު ދާއިރާގެ ރައްޔިތުން ވެސް ގަބޫލެއް ނުކުރޭ އަޅުގަނޑުމެންގެ ތެރޭގަ މިތިބަ ހަތަރު ކެންޑިޑޭޓުން ތެރޭގަ ދާއިރާ ތަމްސީލު ކުރުމަށް އަޅުގަނޑަށް ވުރެން ވަކިން އެކަށީގެންވާ އެހެން މީހަކު ހުރި ކަމަކަށް. އެއީ އަޅުގަނޑުގެ ސިޔާސީ ތަޖުރިބާގެ އަލީގަ ނޫނީ އަޅުގަނޑު ކުރި މަސައްކަތުގެ ނަތީޖާ އެބޭފުޅުން ނިންމަވާ ގޮތް، އެބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތް، އަޅުގަނޑުގެ އެބަހުރި ސިޔާސީ ތަޖުރިބާ، އަޅުގަނޑުގެ އެބަހުރި ވިޔަފާރީގެ ތަޖުރިބާ، އަޅުގަނޑުގެ އެބަހުރި މި ސިޔާސީ މަސްރަހު ކަންތައް ހިނގާ ނުހިނގާ ގޮތް ރަނގަޅު ކުރުމަށް އެޅޭނެ ފިޔަވަޅުތައް، އަޅުގަނޑަށް އެބަހުރި މި ރާއްޖޭގެ އިޤްތިޞާދީ ދާއިރާގަ މަސައްކަތް ކުރުމުގެ ތަޖުރިބާ، އަޅުގަނޑަށް މި ހުރިހާ ދާއިރާއަކުން ތަޖުރިބާ ލިބި، އެ ހުރިހާ ތަޖުރިބާއެއްގެ އަލީގަ އަޅުގަނޑަށް ދާއިރާ ކުރިއަށް ގެންދެވޭނެކަން، ނެގެހެއްޓޭނެކަން ކަށަވަރު ޔަގީން. އަޙްމަދަށް ދެއްވާ ވޯޓުތަކަކީ ބާރުތައް ވަކިކުރުމަށް ދެވޭ ވޯޓެއްތޯ؟ ބާރުތައް ވަކިކުރުމާ، ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް މަސައްކަތް ކުރުމާ، މުޅި ދިވެހި ރާއްޖޭގެ އިންސާފާ ހަމަހަމަކަން ގާއިމް ކުރުމަށްޓަކާ ކެނޑިނޭޅި ވަރުބަލިކަމެއް ނެތި މަސައްކަތް ކުރުމަށް ދޭ ވޯޓެއް އަޅުގަނޑަށް ދޭ ވޯޓަކީ. ދިވެހި ދާއިރާގެ ކުޑަ ކުދިންގެ އުއްމީދު މާދަމާގެ ހާސިލް ކުރުމަށް ދޭ ވޯޓެއް އަޅުގަނޑުގެ ދޭ ވޯޓަކީ. ދިވެހި އެ ދާއިރާގެ ތަރައްގީ ހޯދުމަށްޓަކާ ދޭ ވޯޓެއް އަޅުގަނޑަކީ. އަޅުގަނޑުގެ 5 އަހަރުގަ ވާނީ އެ ދާއިރާއިން ﷲގެ ވާގިފުޅާއެކު އެދެވޭ ކުރިއެރުމާ ތަރައްގީ ގެނެސްދީފަ ހުރިހާ އޭރިއާއަކުން. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ދޭ ވޯޓުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ. ރައްޔިތުން، ރައްޔިތު މީހާ ދޭ ވޯޓު އެއީ އަޅުގަނޑަށް ދޭ ވޯޓަކީ. ޝުކުރިއްޔާ އިނގޭތޯ އަޙްމަދު. އަދިވެސް އަޅުގަނޑު އިތުރު ސުވާލަކަށް ޖެހުމުގެ ކުރިން ދަންނަވާލާނަން، ޕްރޮގްރާމްގަ ވަރަށް ހޫނު ބަހުސެއް ކުރަމުން ދާއިރުގަ ދެ ކެންޑިޑޭޓުންނަށް ވެސް ވޯޓު ދިނުމަށްޓަކާ ވަނީ ފުރުސަތު ހުޅުވާލައިފަ. ވޯޓު ދިނުމަށްޓަކާ ޖައްސަވާނީ WE ޖެއްސެވުމަށްފަހު ދާއިރާގެ ކޯޑް އެއީ A03 ޖެއްސެވުމަށްފަހު، އެ ކެންޑިޑޭޓް ނަންބަރު، އަޙްމަދުގެ ކެންޑިޑޭޓް ނަންބަރަކީ ކެންޑިޑޭޓް ނަންބަރު 2، އެއީ އެމްޑީޕީގެ ކެންޑިޑޭޓް. އަދި ކެންޑިޑޭޓް ނަންބަރު 1ކީ މުހައްމާ، މުހައްމާ ވޯޓު ދިނުމަށްޓަކާ ޖައްސަވާނީ ކެންޑިޑޭޓް ނަންބަރު 1، އެއީ ޖޭޕީގެ ކެންޑިޑޭޓް. އިތުރު ސުވާލަކަށް އަޅުގަނޑު ޖެހިލާނަން. ކޮބައިތޯ ދާއިރާއިން ލިބިފަވާ އިޖްތިމާޢީ، އިޤްތިޞާދީ، އުމްރާނީ ތަޖުރިބާއަކީ؟ އަދި ކުރިއަށް އޮތް ދައުރުގަ މަޖިލީސް މެމްބަރެއްގެ ހައިސިއްޔަތުން ކޮބައިތޯ އެ ދާއިރާ ތަމްސީލް ކުރުމުގަ ގެންގުޅުއްވާ ތަޞައްވުރަކީ؟ އަޅުގަނޑުގެ ތަޞައްވަރެއް އެބައޮތް އިނގޭތޯ. އަޅުގަނޑަށް އެންމެ ބޮޑަށް އަޅުގަނޑު ވިސްނާ ކަންތައްތަކުގެ ތެރޭގަ އިޖްތިމާޢީ ގޮތުންނާ، އުމްރާނީ ގޮތުން، އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުގެ ދާއިރާއަށް ކުރެވިދާނެ ކަންތައްތަކެއް މެނިފެސްޓޯއެއްގެ ސިފައިގަ ރައްޔިތުންނާ ހަމަޔަށް އަޅުގަނޑު ހާމަ ކޮށްދޭނެ ވަރަށް ތަފްސީލްކޮށް އިރާދަ ކުރެއްވިއްޔާ. އަޅުގަނޑު ގެންގުޅޭ ތަޞައްވަރުގެ ތެރޭގަ ހާއްސަކޮށް ސަރުކާރުގެ މެނިފެސްޓޯ ސަރުކާރުގެ ތެރެއިން އެކަންކަން ކުރެވޭނެ މަގު ފަހިކުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. މިއަދު އިހަވަންދޫ ދާއިރާގެ ރައްޔިތުން ހާއްސަކޮށް ޒުވާނުންނަށް މިއަދު ބޭނުންވަނީ ކޮން ކަންތައްތަކެއްތޯ އެބަ ބަލަން. އިހަވަންދޫގެ ޓާފް ދަނޑެއް ނެތުމުގެ ދަތިކަން މީ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާ ކަމެއް. ކުޅިވަރަށް ވަރަށް ގިނަ ގޮތްގޮތުން ޝައުގުވެރިކަން ތިއްބެވި ޒުވާނުންތަކެއް އިހަވަންދޫ ދާއިރާގަ އެބަ ތިބި. މާރަންދޫއަށް ބެލިކަމުގަ ވިޔަސް އަދި މޮޅަދޫއަށް ބެލިކަމުގަ ވިޔަސް މިދެންނެވި ކަންކަމަށް ވަރަށް ނަޒަރު ހިންގާ، މިކަންކަމަށް ކުރިމަތިލާގެން މަސައްކަތް ކުރަން ބޭނުންވާ ދަރިން އެބަ ތިބި. އިޖްތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން ބަލާއިރު، ޓްރާންސްޝިޕްމަންޓުގެ ބަނދަރުގެ ވާހަކަ އަޅުގަނޑުމެން މެނިފެސްޓޯގަ އެބަ ދައްކަމު. އެއާޕޯޓުގެ ވާހަކަ އެބަ ދައްކަން. މިދެންނެވި ކަންތައްތަކަކީ މިއަދު އިހަވަންދިއްޕޮޅަށް މިއަދުން މިއަދަށް ވެސް ބޭނުންވާ ކަންތައްތައް. މިކަންކަން ކުރުމަށްޓަކާ މިއަދުގެ ކޯލިޝަންގެ ކެންޑިޑޭޓް ވޯޓު ދެއްވުމަކީ ހަމަ ގައިމުވެސް މިކަންކަމަށް މަގު ފަހިވެގެން ދާނެ އެއް ކަންތައް. ސަރުކާރު ތާއީދުކުރާ ސަރުކާރުގެ ކެންޑިޑޭޓަކަށް ވޯޓު ދީގެން ސަރުކާރުގެ މެނިފެސްޓޯ ފަސޭހަކަމާއެކު ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދެވޭނެ. އެހެންކަމުން އަޅުގަނޑަށް ދެއްވާ ވޯޓަކީ އިޤްތިޞާދީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން އަދި އުމްރާނީ ގޮތުން ވެސް އިހަވަންދޫ ދާއިރާއަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ ވޯޓެއް. ޝުކުރިއްޔާ. މަޖްލިސް މެމްބަރެއްގެ ހައިސިއްޔަތުން މިސާލަކަށް ޓާފް ދަނޑު އަދި ޓްރާންސްޝިޕްމަންޓް ބަނދަރު އެފަދަ ކަންކަން ކުރުމަށް ކޮބާތޯ ގެންގުޅޭ ތަސައްވަރަކީ؟ މަޖްލިސް މެމްބަރެއްގެ ބޮޑަށް ދައުރެއް މިއޮންނަނީ އެ ގާނޫނު ހެދުމާ މަޖްލިހުގެ ތެރެއިން އަދާކުރާ ދައުރު. އޭގެ އިތުރަށް ކޮން އުސޫލަކުންތޯ އެ އިތުރު އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތައް ކުރަމުން ގެންދަވާނެ؟ އާދެ، ކޮންމެ ކަމެއް ވެސް ކުރުމަށްޓަކާ އޮންނާނެ ގޮތްތަކެއް. އެގޮތް ނެތިއްޔާ އަނެއްގޮތް ހޯދަން އެބަޖެހޭ. އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލީމަ އެބަ އިނގޭ ދިވެހި ރާއްޖެއަކީ ވަރަށް ކުޑަކުޑަ ތަނެއް. އިޤްތިޞާދީ ގޮތުން މަދު ވަސީލަތްތަކެއް މިއަދު މިއޮތީ. ހާއްސަކޮށް އިހަވަންދިއްޕޮޅުގަ ރިސޯޓް ޓޫރިޒަމް އިންޑަސްޓްރީ ފުޅާވެގެން ގޮސް، އަދި އިހަވަންދޫ ކުރިމަތީގައިވާ ދިގުފަރުގަ މިދެންނެވި ކަންތައްތައް ފުރިހަމަ ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން މެމްބަރެއްގެ ހައިސިއްޔަތުން ކަމާބެހޭ ފަރާތްތަކާ ވާހަކަ ދައްކާ، ދުނިޔެއިން ބޭރު ނުވަތަ ރާއްޖެއިން ބޭރުގެ ކަމާބެހޭ ފަރާތްތަކާ ވާހަކަ ދައްކާގެން ނަމަވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ މިދެންނެވި ކަންކަމަށް މަގުފަހި ކުރަން. މި އުސޫލުން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބާތޯ ބެލުމަށްފަހު، މަޖިލީހުގެ ތެރެއިންނާ މަޖިލީހުން ބޭރުން ކުރެވޭނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ހަމަ ގައިމުވެސް ހުރިކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެކަންކަމަށް އަޅުގަނޑު މިހިރީ ނިކުމެ މަސައްކަތް ކުރަން ތައްޔާރަށް. މިދެންނެވި އުސޫލުގެ ތެރެއިން އަޅުގަނޑަށް ކަންކަން ކުރެވޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އޮވޭ. އެކަން އެކުލަވާލުމުގެ ޕްލޭނެއް މިހާރު އެކަށައަޅާފައެއް ނުވޭތޯ؟ ނޫން، ނޫން. މީގަ ކޮންމެ ގޮތެއް ވިޔަސް ސަރުކާރުގެ މެނިފެސްޓޯގެ ތެރޭގަ އެހެރި ކަންތައްތައް ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް ވައުދުވެފަ ވާ ހިނދު، އެކަންކަމަށް ސަރުކާރުގެ ތެރެއިން މިހާރު ވާނީ ޕްލޭންތަކެއް ކަނޑައެޅިފަ. އެކަމަށް އެއްބާރުލުން ދީ، އެކަމާ ގުޅިގެން ނުވަތަ އެކަން ގެނައުމަށްޓަކާ ސަރުކާރަށް އެއްބާރުލުން ދޭނެ ކެންޑިޑޭޓަކީ އަޅުގަނޑު. އަހުމަދު ވިދާޅުވަނީ ސަރުކާރު ކޯލިޝަނަށް ދެވޭ ވޯޓަކީ ބާރުތައް އެއްކުރުމަށް ދެވޭ ވޯޓެކޭ. ބާރުތައް އެއްވެ މަސްހުނިވެގެން ދާނެ ކަމަށް. ގަބޫލުފުޅު ކުރައްވަމުތޯ މުހައްމަދަށް ދެވޭ ވޯޓަކީ ބާރު އެއްކުރުމަށް ދެވޭ ވޯޓެއް ކަމަށް؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އިނގޭތޯ. ބާރުތައް ގާނޫނު އަސާސީގަ މިއޮތީ ވަކިކުރެވިފަ އިނގޭތޯ. ތިން ބާރު ވަކިކުރެވިފަ އޮތް ހިނދު، ސަރުކާރުގެ ކޯލިޝަންއަށް ނުވަތަ މުހައްމަދު އަބްދުﷲއަށް ދެވޭ ވޯޓަކުން އެއީ ބާރުތައް އެއްކުރެވޭ ކަމަށް އެ ވިދާޅުވުމަކީ އަޅުގަނޑުގެ ނަޒަރުގަ ހަމަ ޖޯކެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ މުހައްމަދު. އަދި ސުވާލެއް ޖެހެން، އަހުމަދު ތުހުމަތު ކުރައްވާފި މުހައްމަދަކީ ދޮގު ހަދާ މީހެއް ކަމަށް. އެ ތާރީހާ އެއްކޮށް ވިދާޅުވެ ދެއްވާފި. 10 ސެޕްޓެމްބަރުގަ، އެ ދެންނެވި އަހަރުގަ އެމްޑީޕީއަށް ސޮއި ކުރައްވާފަ ވާނެ ކަމަށް. ވަރަށް ކެރިގެން ހުރެ ދަންނަވާ. އަޅުގަނޑު ވަރަށް ކެރިގެން. ރައްޔިތުންނަށް ވިދާޅުވެދެއްވާނެތޯ؟ އެއީ ތެދެއްތޯ ދޮގެއްތޯ؟ އެއީ ދޮގެއް ކަނޑައެޅިގެން އިނގޭތޯ. އަޅުގަނޑު ސޮއެއް ނުކުރަން އެމްޑީޕީއަކަށް ދުވަހަކުވެސް ސޮއެއް ނުކުރަން. ޕާޓީ ބަދަލުވުމާ ޕާޓީއަށް އެހެން ބޭފުޅުން ގޮއްސަ ހުރި ގޮތް ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް އެނގޭނެ އިނގޭތޯ. އަޅުގަނޑު ބޭނުން ނުވާ ޕާޓީގަ ކިތަންމެ ދުވަހަކު ބަލާއިރު އެބަ އޮވޭ އިނގޭތޯ. މީ ކިހިނެއް ވާ ކަމެއް ކަމެއް ނޭނގެ. ތި ވިދާޅުވަނީ އިލެކްޝަނުގެ ދަފްތަރު އޮތުމުގެ ފުރުސަތު އެބައޮތޭ. ފުރުސަތު އޮތްކަމަށް ވަންޏާ އޭގެ މާނަޔަކީ މިދެންނެވި އުސޫލުގެ ތެރެއިން ގޮސް އޮތް ކަމެކޭ. އަޅުގަނޑު ސޮއިކޮށްފައެއް ނޯންނާނެ. މުހައްމަދު ސޮއި ނުކުރާ މިސާލަކަށް ދަފްތަރު އޮތްކަމުގަ ވިޔަސް އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ މުހައްމަދު. ވިދާޅުވެދެއްވާނެތޯ 5 އަހަރުގެ ދައުރެއްގެ ތެރޭގަ އިޤްތިޞާދީ އުމްރާނީ އަދި އިޤްތިޞާދީ ތަޞައްވަރަކީ ކޮބާތޯ؟ އަދި މި ތަޞައްވަރު އެކުލަވާލާ އެގްޒެކިއުޓް ކުރުމުގަ އަހުމަދަށް ލިބިވަޑައިގެންފަ ތަޖުރިބާއަކީ ކޮބާތޯ؟ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑު މި ދަންނަވަނީ މިއަދު ދިވެހި ރާއްޖޭގެ އިޤްތިޞާދީ ދުވެލި ބާރުވާން އެބަ ޖެހެޔޭ. އިޤްތިޞާދީ ދުވެލި ބާރު ވެގެން ނޫނީ ވަޒީފާގެ ފުރުސަތުތަކެއް ނެތޭ. އަޅުގަނޑު 3 މަސް ވެގެން ދިޔައިރު ކޮބާތޯ 94000 ވަޒީފާ؟ މުހައްމާ ހިމެނިވަޑައިގަންނަވާ ކޯލިޝަންގެ ބޭފުޅުންގެ ވައުދު ކޮބާތޯ؟ ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ، އުމްރާނީ ތަރައްގީއަށް ބަލާއިރު މޮޅަދޫއަށް އަރާވަޑައިގެން ބައްލަވާލައްވާށޭ. އުމްރާނީ ތަރައްގީގެ ކުރިއެރުން ހުރިވަރު ފެންނާނެ. އިހަވަންދޫއަށް ވަޑައިގަތީމަ ފުރަތަމަ ލަފާ ފުރާ ހިސާބުން ފަޅަށް ވަދެވޭ ހިސާބުން ފެންނާނެ. މާރަންދޫގަ ވެސް ހަމަ ފެންނާނެ އިނގޭތޯ. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއްގެ މަސްއޫލިއްޔަތު އޮތީ ގާނޫނު އަސާސީގެ 75 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ. އަޅުގަނޑު ހަމަ ސުވާލު އުފައްދަން ބޭނުން، ފަރުދީ ވައުދުގެ ގޮތުގަ 40 މިލިއަން، 30 މިލިއަން، 20 މިލިއަން އެ ވިދާޅުވާ ވިދާޅުވުމުގަ ގޮނޑިއާ ދޭތެރޭ ރައްޔިތުންނަށް އޮތް ޔަގީންކަމާ ދޭތެރޭ، ސާބިތުކަން ރައްޔިތުންނަށް ދައްކާދޭނެ ގޮތަކާ ދޭތެރޭ. ފަރުދީ ވައުދުގެ ގޮތުގަ 20، 30 މިލިއަން ރުފިޔާ ހަރަދު ކުރާނެ ކަމަށް ވިދާޅުވާ ކަމަށް ވަންޏާ، އެ ގޮނޑިއަކީ ކިހިނެއް ހުރި ގޮނޑިއެއްތޯ މިއަދު ރައްޔިތުން ސުވާލު ކުރާނެތޯ؟ މިއަދު ތައުލީމީ ޒުވާނުންނޭ. ރައްޔިތު މަޖިލީހުގެ މެމްބަރަކަށް ލިބޭ އާމްދަނީއާ، އޭނާގެ ދިރިއުޅުމަށް ކުރަންޖެހޭ ހޭދަޔާ، އެ ވިދާޅުވާ ކަންތައްތައް އަމިއްލަ ޖީބުން ކޮށްދޭނެ ކަމަށް ބުނާއިރު ދެން ވަސީލަތްތައް ހުރި ގޮތުން ނޫނީ އާމްދަނީ ލިބެން ހުރި ފުރުސަތުތައް ބަލާނެނުތޯ؟ ބަލާފަ ރައްޔިތުން އަޅާ ކިރާނެ މިއަދު. އެއްވަރަށް ރައްޔިތުން ހޭލުންތެރިވެއްޖެ. އަޅުގަނޑުމެންނަށް މިއަދު އެއްޗެއް ބުނެލައިގެން ސަލާމަތެއް ނުވެވޭނެ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުގެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑު ކުރަން އެންމެ ބޮޑަށް ނިންމާފައި މަސައްކަތަކީ ގާނޫނީ ނިޒާމު ހަރުދަނާކޮށް ރައްޔިތުންނަށް ފަހި ގާނޫނުތަކެއް ގެންނަން މި ޖެހެނީ. އަޅުގަނޑުމެންނަށް އާސަންދަ މިއަދު ނުދީވާނެތޯ؟ ގާނޫނީ އިމުގެ ތެރެއިން އެއޮތީ ހެލްތު އިންޝުއަރެންސް ޔަގީން ކަށަވަރުކަން ލިބިފަ. ތައުލީމީ ނިޒާމުގެ ތެރެއިން ގާނޫނީ ކުލަ ގެންނަން އެބަ ޖެހޭ. ގާނޫނީ ނިޒާމުގެ ތެރެއިން ތައުލީމީ ފުރުސަތު ފަހިވާން އެބަ ޖެހޭ. ސަލާން ޖަހަން ޖެހުން އެނޫން ގޮތަކަށް ރާއްޖެ ނައްތައެއް ނުލެވޭނެ. އަޅުގަނޑު މިއަދު އެބަ ޖެހޭ މޮޅަށް ކިޔަވަން އަންނަ ކުއްޖާއަށް އެ ނަތީޖާގައި ބަލާފަ ފުރުސަތުތައް ފަހިވާނެ ގޮތަށް ގާނޫނީ އިމުގެ ތެރެއިން ކަންކަން ފަހިވެގެން ދާން. އެ މަސައްކަތް ރައްޔިތު މަޖިލީހު މެމްބަރަކަށް ކުރެވޭނެ. އަޅުގަނޑު މިދަނީ ގާނޫނީ އިމުގެ ތެރެއިން ފަހިކޮށްދެވެން ހުރި ހުރިހާ ކަންތައް ފަހިކުރަން. ހެލްތު ނިޒާމް، ބޯފެނުގެ ނިޒާމް، އަދި ނަރުދަމާގެ ނިޒާމް، ރައްޔިތުންނަށް ދޭންޖެހޭ އަސާސީ ހިދުމަތްތަކުގެ ނިޒާމް، މި ހުރިހާ ކަމަކީ މިއަދު ގާނޫނީ ނިޒާމުގެ ތެރެއަށް ގެނެސް، ވެރިކަމެއްގެ ތެރޭ ތިބޭ ބަޔަކަށް އެ ހިދުމަތުން ރައްޔިތުން މަހުރޫމް ނުކުރެވޭނެ ގޮތަކަށް ސިސްޓަމް ބައްޓަން ކުރަން މަސައްކަތް މިއަދު ކުރަންވީ. މިއަދު ދިވެހިރާއްޖެ ބޭނުން ވަނީ ސިސްޓަމަށް ޗޭންޖު ގެންނަން. ސިސްޓަމަށް ޗޭންޖު ގެނެސްގެން ނޫން ގޮތަކަށް މި ބަދަލެއް ރައްޔިތުންނަކަށް މީގެ ބަދަލުގެ ފައިދާއެއް ނުފެންނާނެ އިނގޭތޯ. އެހެން އަޅުގަނޑު ޖެހެނީ އެކަން ކުރަން. ޝުކުރިއްޔާ އިނގޭތޯ، އަޙްމަދު. މުހައްމާ އެބަ ވިދާޅުވޭ، ދާއިރާ ޓްރާންސްޝިޕްމަންޓް ބަނދަރެއް ބޭނުންވާ ވާހަކަ. އަދި ޓާފް ދަނޑާ އަދި މިކަހަލަ ވަރަށް ބައިވަރު އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތަކުގެ ވާހަކަ އެބަ ވިދާޅުވޭ. އަޙްމަދަކީ އެފަދަ ތަރައްގީގެ މަސައްކަތްތަކަށް ހުރި ހުރަހެއްތޯ؟ އަޅުގަނޑަކީ އެފަދަ ތަރައްގީގެ މަސައްކަތަކަށް އުއްމީދު. އެފަދަ ތަރައްގީގެ މަސައްކަތް ކޮށް ނަމޫނާ ދައްކާފަ ހުރި މީހެއް. 3 އަހަރު ވެއްޖެ ނޫންތޯ؟ 2008، 9، 10 ގޮއްސަ، 2012 ވަނަ އަހަރުން ފެށިގެން ގޮސް މިހާރު 2014 އައިސް މިދިޔައީ. ކޮބާތޯ ޓްރާންސްޝިޕް ބަނދަރު ވާހަކަ؟ ކޮބާތޯ މި އަހަރުގެ ބަޖެޓުގަ ޓްރާންސްޝިޕް ބަނދަރު އެބުނާ؟ ނޫނީ ކޮބާތޯ އެކަން ކުރާނެ ގޮތުގެ ޕްލޭން؟ ކޮބާތޯ އަޅުގަނޑުމެންނަށް ދޭން ބުނި ހުރިހާ ހިދުމަތްތައް ނޫނީ ވީ ވައުދުތައް ފުއްދުމަށް ބަޖެޓުގަ ހުރި ފައިސާ؟ މާލިއްޔަތު ގާނޫނު ވަރަށް ސާފު ނޫންތޯ؟ ދައުލަތުގެ ބަޖެޓުގަ ކަނޑައަޅާ ފާސްކުރި ކަމެއް ފިޔަވާ އެހެން އެއްވެސް ކަމަކަށް ފައިސާ ދައުލަތުގެ ބަޖެޓުގަ ޚަރަދެއް ނުކުރެވޭނެ. އެ ގާނޫނު ބުނާ ގޮތް. އެ އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން. ގާނޫނީ އިމުގެ ބޭރަށް ދާނަމޭ ތިމަންނަ ބުނާ ކަމަށް ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއްގެ ކޮބާތޯ ޒިންމާ ފުރަތަމަ؟ ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރަކަށް ވާން އުޅޭ މެމްބަރެއް ތިމަންނަ ގާނޫނު ބޭރަށް ދާނަމޭ. ތިމަންނަ ގާނޫނު އިމުން ބޭރުން ކަންކަން ކުރާނަމޭ. އަޅުގަނޑު މިދަންނަވަނީ ވަރަށް ކެރިހުރެ، ވަރަށް ސާބިތުކަމާއެކު ރައްޔިތުންނަށް މިދޭ ޔަގީންކަމަކީ، ގާނޫނީ އިމުގެ ތެރެއިން، ގާނޫނީ ނިޒާމުގެ ތެރެއިން ކަންކަން ފަހިކޮށްދޭނަމޭ އަޅުގަނޑު. އަޅުގަނޑު އެމަސައްކަތް ކުރާނަމޭ، އަޅުގަނޑު އޮންނާނީ މި ވީތަނުގަ ވެސް ސާބިތުކޮށްދީފަ. ސަރުކާރު ހިންގާ ކޯލިޝަންގެ މެމްބަރަކަށް، ކެންޑިޑޭޓަކަށް ވެވަޑައި ނުގަންނަވާއިރުގަ މި ގޮޑިއަށް އިންތިހާބު ކުރައްވާ ކަމަށް ވެއްޖެއްޔާ ސަރުކާރުގެ ވައުދުތައް ފުއްދުމުގަ އަޙްމަދުގެ އެއްބާރުލުން ލިބިވަޑައިގަންނަވާނެތޯ؟ ރައްޔިތުންނަށް ފައިދާ ހުރި ހުރިހާ ކަމެއްގަ ސަރުކާރުގެ ވައުދަކީ މަސްވެރިންނަށް ބޭސް ނުބޭސް 10,000 ދިނުން، ދަނޑުވެރިންނަށް 8,000 ދިނުން، ކޮންމެ އާއިލާއަކަށް ޑޮކްޓަރު ދިނުން، އިހަވަންދިއްޕޮޅު އެއާޕޯޓު ހެދުން، މި ހުރިހާ ކަމަކީ އަޅުގަނޑު 100% އެއްބާރުލުން ދޭނެ ކަންތައް. އެ ކަންތައްތައް ރައްޔިތުންނަށް ހާސިލުކޮށް ދިނުމަށްޓަކާ އަޅުގަނޑު ރެޔާ ދުވާލު ބުރަ މަސައްކަތް ކުރާނަން. ރައްޔިތުންނާއެކު އަރަންޖެހުނު ކޮންމެ ހަރުފަތަކަށް އަރާނަން. އަދި ފައިބަންޖެހުނު ކޮންމެ ހަރުފަތަކަށް ފައިބާނަން އަޅުގަނޑު. އަޅުގަނޑަކީ ރައްޔިތުންނާއެކު ހުރި ރައްޔިތުންގެ މީހެކޭ. އަޅުގަނޑަށް ރައްޔިތުންގެ އިތުބާރު ކުރީ މި ފާއިތުވެދިޔަ މުއްދަތުގެ ތެރޭގަ މާޒީގަ އަޅުގަނޑު އެކަން ސާބިތުކޮށްދިނީމަ. މިއަދުވެސް ދާއިރާ ރައްޔިތުން ހިތްހަމަޖެހުމަކީ އެއީ އަޅުގަނޑު ބުނެފި ކަންތައް، އަޅުގަނޑު ވައުދު އަޅުގަނޑު އަބަދުވެސް ހަނދާން ބަހައްޓާނެކަން ކުރާނެކަން. ތި ވިދާޅުވަނީ ސަރުކާރު ހިންގަމުންގެންދާ ކޯލިޝަންގެ ތަމްސީލް ކުރާ މެމްބަރަކަށް، ކެންޑިޑޭޓަކަށް ނުވިކަމުގަ ވިޔަކަސް ރައްޔިތުން އުއްމީދުތައް ފުރިހަމަކޮށްދިނުގަ އަޙްމަދުގެ ފަރާތުން އެއްބާރުލުން ލިބި އެ ހުވަފެންތައް ހަގީގަތަކަށް ހަދާ ދެވޭނެތޯ؟ ޔަގީން ކަށަވަރު ނޫންތޯ؟ އަޅުގަނޑު ރައްޔިތުންގެ އުއްމީދުތައް ހާސިލްކޮށްދޭނެ. އަޅުގަނޑު ރައްޔިތުންގެ އުއްމީދުތަކަށް އެއް ހަމައެއްގަ އަޅުގަނޑު ފިޔަވަޅުތައް ސާބިތު ކުރާނެ. ފިޔަވަޅު އަޅަމުން ދާނެ. ތަރައްގީގެ ދުވެލި ހޯދުމަށްޓަކާ އަޅުގަނޑު ރައްޔިތުން އެދޭ އުއްމީދަކީ އެއީ ކަމަށް ވާތީ އެ މަސައްކަތުގަ ދެމި ހުންނާނެ. އިނގޭތޯ؟ އަޅުގަނޑުގެ ވާދަވެރިންނަށް މި ކުރެވޭ ކަމަކީ ސަރުކާރުގެ ކަންތައްތައް ފޮރުވުން. އަޅުގަނޑަކީ ސަރުކާރަށް ހިންގިއިރު ސަރުކާރު މެމްބަރެއް ގޮތުގަ ހުރެވެސް ރައްޔިތުންނަށް ކޮށްދޭން ޖެހުނު ކަންތަކު ސާބިތުކަމާއެކު ސަރުކާރާ ދެކޮޅަށް ބަސް ބުނި މީހެއް. މިއަދު އަޅުގަނޑު ހިތްވަރު ހުންނާނެ، އެކަން ކުރާނެ. ދަންނަވަން މިއުޅޭ ވާހަކައަކީ އަޅުގަނޑުގެ ތިން ވާދަވެރިން ވެސް މިއަދު އެ ތިބީ ސަރުކާރުން ކުރި އެއްވެސް ކަމަކަށް ޗުއްޕެއް ވެސް ބުނަން ނުކެރިފަ ނޫންތޯ؟ ދާއިރާގެ ހާލަތު ގޯހުން ގޯހަށް މިއަދު ދަމުންދާއިރުގަ ވެސް އެއްވެސް ބަހެއް ބުނަން ނުކެރެނީ ކީއްވެތޯ؟ އެބޭފުޅުން ވިދާޅުވަމެއްނު އެބޭފުޅުންގެ ވެރިކަން އޮތިއްޔާ. އަޅުގަނޑު މިދަންނަވަނީ ވަރަށް ސާބިތުކަމާއެކު އަޅުގަނޑު ރައްޔިތުންގެ ހިދުމަތް ކޮށްދޭނަމޭ، ރައްޔިތުންގެ ވައުދު، ރައްޔިތުން އެދޭ ގޮތް، ރައްޔިތުންގެ އުއްމީދު ހާސިލްކޮށްދިނުމަށްޓަކާ ހަމަ ކެނޑިނޭޅި ބުރަ މަސައްކަތް ކުރާނަމޭ. ﷲ ވާގިފުޅާއެކު އަޅުގަނޑަށް ރައްޔިތުން އެ އިތުބާރުކޮށް، މިފަހަރު އަޅުގަނޑަށް ގޮނޑި ދޭނެ ކަމާ މެދު ޝައްކެއް ނެތް. އެކެއްގަ ނޫނީ ރައްޔިތުން މިފަހަރު ވޯޓެއް ނުޖަހާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް ވަރަށް ބޮޑަށް. މިދަނީ ދޭއްގަ ނޫނީ. އިނގޭތޯ؟ އަޅުގަނޑު ކެނޑިޑޭޓް ނަމްބަރަކީ ދޭއް. ޝުކުރިއްޔާ އިނގޭތޯ އަޙްމަދު. ޕްރޮގްރާމް ވަރަށް ހޫނުގަދަ ބަހުސަކަށް މިދަނީ. އަޅުގަނޑުމެން އަދިވެސް އެއްފަހަރު ހަނދުމަކޮށްލާނަން. ކެނޑިޑޭޓުންނަށް އެސްއެމްއެސް ކުރުމަށްޓަކާ، ވޯޓް ދެއްވުމަށްޓަކާ އެސްއެމްއެސް ކުރަމުން ގެންދާނެ WE ޖެއްސެވުމަށްފަހު، އެއީ ދާއިރާގެ ކޯޑް A02 ޖެއްސެވުމަށްފަހު ކެނޑިޑޭޓް ނަމްބަރު 1، އެއީ އަޙްމަދު ޢަބްދުﷲ، އަދި ކެނޑިޑޭޓް ނަމްބަރު 2، ކެނޑިޑޭޓް ނަމްބަރު 1 މުޙައްމަދު ޢަބްދުﷲ، އަދި ކެނޑިޑޭޓް ނަމްބަރު 2 އެއީ އަޙްމަދު ޢަބްދުﷲ. ދެ ބޭފުޅުންނަށް އެސްއެމްއެސް ކުރަމުން ގެންދާނެ. އެ ބޭފުޅުން ވަނީ އެސްއެމްއެސް ވަރަށް ބޮޑަށް ބޭނުންވެފަ. އެއީ އަޅުގަނޑު އެންޑޯސްމަންޓް ލިބުމުގަ 70% މާކްސް ދެވޭނީ އެސްއެމްއެސްގެ އެންމެ ހައިއެސްޓް ސްކޯރިން ކެނޑިޑޭޓަކަށް ވާތީވެ. އެ ޕްރޮގްރާމްގެ އިތުރު ސުވާލުތަކަށް ޖެހުމުގެ ކުރިން އަޅުގަނޑު ކުޑަ ވަގުތުކޮޅެއްގެ ބްރޭކަކަށް ނަގާލާނަން. ޕްރޮގްރާމް ބައްލަވަމުން ގެންދާ ފަރާތްތަކަށް އަދިވެސް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމްގެ އިތުރު ސުވާލަކަށް ޖެހުމުގެ ކުރިން އަޅުގަނޑު އަދިވެސް ފަހަރު ދަންނަވާލާނަން. ކެނޑިޑޭޓުންނަށް އެސްއެމްއެސް ކުރަމުން ގެންދާނީ WE ޖެއްސެވުމަށްފަހު ދާއިރާ ކޯޑް އެއީ A02 2 ޖެއްސެވުމަށްފަހު ކެންޑިޑޭޓް ނަމްބަރު، އެ ކެންޑިޑޭޓް ވޯޓް ދެއްވަން ބޭނުންފުޅުވާ ކެންޑިޑޭޓެއްގެ ކެންޑިޑޭޓް ނަމްބަރު ޖެއްސެވުމަށްފަހު 1313. މުހައްމާގެ ކެންޑިޑޭޓް ނަމްބަރަކީ ކެންޑިޑޭޓް ނަމްބަރު 1، އެއީ ޖޭޕީ ކެންޑިޑޭޓް. އަދި އަޙްމަދު ޢަބްދުﷲ ކެންޑިޑޭޓް ނަމްބަރަކީ ކެންޑިޑޭޓް ނަމްބަރު 2، އެއީ އެމްޑީޕީ ކެންޑިޑޭޓް، މިހާރުވެސް އިހަވަންދޫ ދާއިރާގެ މެމްބަރު. އަދި އެއްވެސް ކެންޑިޑޭޓަކާ ސުވާލެއް ކުރައްވަން ބޭނުންފުޅު ވެޑައިގަންނަވާ ކަމުގަ ވެއްޖިއްޔާމު WEQ ޖެއްސެވުމަށްފަހު ދާއިރާ ކޯޑް A03 ޖެއްސެވުމަށްފަހު ސުވާލު ހުށަހަޅަމުން ގެންދާނީ 1313އަށް. ސުވާލަކަށް ޖެހުމުގެ ކުރިން އަޅުގަނޑު އިތުރަށް ފާހަގަކޮށްލާނަން، އަޅުގަނޑު ކުރިޔަށް ގެންދިޔަ މަކުނުދޫ ދާއިރާގެ ބަހުސްގެ އަޅުގަނޑު ވޭކަޕް އެންޑޯޒްމަންޓް މި ޝޯއަށް ފަހު އޭގެ ނަތީޖާ އިއުލާން ކުރެވޭނެ ވާހަކަވެސް. ޝުކުރިއްޔާ. އިތުރު ސުވާލަކަށް އަޅުގަނޑު ޖެހިލާން މުހައްމާ އިނގޭތޯ. ކޮބާތޯ 5 އަހަރުގެ ދައުރެއްގަ ކޮން ގޮތަކަށްތޯ މުހައްމާ މަޖިލިސް މެމްބަރެއް ގޮތުގަ ތަމްސީލް ކުރަމުންދާތަން ފެނިވަޑައިގަންނަވާ ރައްޔިތުންނަށް؟ އާދެ، އަޅުގަނޑު ފެންނާނީ ހަމަ ގައިމުވެސް އިހަވަންދޫ ދާއިރާގެ ވަރަށް ގުޅުންހުރި، އިހަވަންދޫ ދާއިރާގެ ރައްޔިތުންނާ ބޮޑު ގުޅުމެއް ބަދަހިކޮށް، ރައްޔިތުންގެ އެދޭ ތަރައްގީ ގެނެސްދިނުމަށް މަސައްކަތް ކުރާ މެމްބަރެއްގެ ގޮތުގަ. ގާނޫނު އަސާސީގެ އިމުން ބޭރުވެގެން ހަމަ ގައިމުވެސް އަޅުގަނޑު އެއްވެސް ކަމެއް ނުކުރާނެ. ރައްޔިތުން އެދޭ ތަރައްގީ ގެނައުމަށްޓަކާ މަސައްކަތް ކުރާ ކެންޑިޑޭޓެއްގެ ގޮތުން އަޅުގަނޑު މަސައްކަތް ކުރާއިރު، އެންމެ ބޮޑަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޙްމަދު ޢަބްދުﷲ ދެންމެވެސް ފާހަގަކޮށްފި މުސްކުޅިވެރިންނަށް ދޭ 5000 ރުފިޔާއާ، ބެޔަސް ނުބެޔަސް ދޭ މަސްވެރިންނަށް ދޭ 10000 ރުފިޔާ، އަދި ދަނޑުވެރިންގެ 8000 ރުފިޔާ. މިދެންނެވި ކަންތައްތަކަކީ މިއަދު ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ކަން ހަމަ އަޙްމަދުވެސް އެބަ ގަބޫލު ކުރޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މާޒީގަ ކަން ވެގެން ގޮސް ހުރި ގޮތަށް ބަލާއިރު ހިނގާށޭ، މިދެންނެވި ކަންތައްތަކަށް އަޙްމަދު އެދުވަހު ބުނާނެ ނޫނެކޭ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތް. ސަރުކާރުން ބޭނުންވާ ކަންތައްތައް ކުރުމަށް ބަޖެޓަށް ވޯޓު ނުދޭނެ މީހަކަށް އަޅުގަނޑު ހަމަ ގައިމުވެސް ނުވާނެ. ރައްޔިތުން އެދޭ ތަރައްގީ ގެނައުމަށްޓަކާ ބަޖެޓަށް ވޯޓު ދޭ މީހަކަށް އަޅުގަނޑު ވާނެ. އެހެންވެ މިކަންކަމަށް ހުރަސްއަޅާނެ ކެންޑިޑޭޓެއް ނޫން އަޅުގަނޑަކީ. އެހެންވެ ރައްޔިތުންގެ މަޖިލީސް ތަމްސީލް ކުރާ މެމްބަރެއްގެ ގޮތުގަ މިކަންކަން އަޅުގަނޑަށް މިހާރު ފެންނަމުންދާ މަޖިލީހަކީ ވަރަށް ހަލަބޮލި މަޖިލީހެއް. ވަރަށް ބައިވަރު ރައްޔިތުން ނޭދޭ، ނޭއްގާނި ކަންކަމެއް ހިނގަމުންދާ މަޖިލީހެއް ގޮތުގަ ގިނަ ރައްޔިތުން ސިފަކުރަމުންދާ އަދި އެކަމުގެ ޝަކުވާތައް އަޅުގަނޑަށް ދަނީ ލިބެނީ ވަރަށް ގިނައިން އަދި. ވުމާއެކު، 5 އަހަރުގެ ދައުރެއްގަ މުހައްމާގެ ފަރާތުން ކޮން ކަހަލަ ތަމްސީލެއްތޯ ފެނިގެންދާނެ؟ މިހާރުވެސް ޑްރާމާތަކުގަވެސް ވަރަށް ބޮޑަށް ކުޅުއްވާ މެމްބަރެއް. މަޖިލީހުގެ ދައުރުގަ ކޮން ކަހަލަ ތަމްސީލެއްތޯ ފެނިގެންދާނެ؟ އާދެ، އަޅުގަނޑަކީ ފިލްމީ ދާއިރާގަ މަސައްކަތް ކުރި މީހެއް. ހަމަ ގައިމުވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއްގެ ކިބާގަ ހުންނަން ޖެހޭ އަޚްލާގީ މިންގަނޑުތަކެއް އެބަ ހުންނަން ޖެހޭ. އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔަ 17 ވަނަ ރައްޔިތުން މަޖިލީހަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ދަރިން އެ މަޖިލީހެއް ބަލާފި ކަމުގަ ވަންޏާ، ބައްޕާއޭ މީ ކޮންކަހަލަ ތަނެއްހޭ، މަސް މާރުކޭޓެއް ނުވަތަ ކިހިނެއްހޭ ހާދަ ގޯހޭ، މިކަހަލަ ވާހަކަތައް ދައްކާ މަޖިލީހެއް ގޮތުގަ ފެނިގެން މިދިޔައީ. އަޅުގަނޑަކީ ފުޅިން ތަޅާނެ މީހަކަށް ނުވާނެ، ރިޔާސީ ބަޔާން އިއްވާއިރު ނަށާނެ މީހަކަށް ނުވާނެ. އަޅުގަނޑު ނަށާ ނިމިއްޖެ. އަޅުގަނޑު ﷲ އިރާދަ ކުރެއްވިޔާ މަޖިލީހުގަ މަސައްކަތް ކުރާނީ އެންމެ އަޚްލާގު ރަނގަޅު މެމްބަރެއްގެ ގޮތުގަ. އަޅުގަނޑު ނުބުނަ އިނގޭތޯ. ހަމަ ގައިމުވެސް އެބޭފުޅުންގެ ފަރާތުން ނުވަތަ އެމްޑީޕީގެ ބައެއް މެމްބަރުންގެ ފަރާތުން ފެނިގެން ގޮއްސަ ހުރި މަންޒަރުތަކަކީ މިދެންނެވި މަންޒަރުތައް. އެކަމަށް ވާގިވެރިވާ ބޭފުޅަކަށް ހަމަ ގައިމުވެސް ނުވާނެ. އިނގޭތޯ. އެކަމަށް ސަޕޯޓް ދޭ ބޭފުޅަކަށް އަޅުގަނޑު ނުވާނެ. އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއްގެ ކިބާގަ ހުންނަން ޖެހޭނެ ހަރުދަނާ ގޮތްތަކެއް، އަޚްލާގީ ގޮތުން ވެސް އެމީހާ ކިބާގަ ހުންނަން ޖެހޭނެ ރައްޔިތުން ގަބޫލު ކުރާ ވަރުގެ އަޚްލާގީ ސިފަތަކެއް. މަޖިލީހުގަ ޒިންމާދާރުވެ ނުވަތަ ކަންކަމަށް ފާޑު ކިޔުމަކީ ހަޅޭލުމެއް ނޫން. އެކަމާ ވާހަކަ ދެއްކުމަކީ ކޮންމެހެން އެތަނުގެ ތެރޭގަ އަޑުގަދަކޮށް، ކީކޭ ދަންނަވާނީ، މާރާމާރީ ހިންގާ ދަރަޖައަށް ގޮސް އެބަހުރި. ތަނުގަ ހުރި ތަކެއްޗާ މުދަލަށް ގެއްލުން ދީފަ އެބަހުރި. މިފަދަ ކަންކަން ކުރާ މެމްބަރަކަށް ހަމަ ގައިމުވެސް އަޅުގަނޑު ނުވާނެ. މިފަދަ ކަންކަން ހުއްޓުވާ މެމްބަރެއްގެ ގޮތުގަ އަޅުގަނޑު ހުންނާނެ. ހަރަކާތްތެރި ފެނިގެން ދިޔަ ވަރަށް ގައިގޯޅި މަންޒަރުތަކެއް އެކުލެވޭ ކަހަލަ ގޮތަކަށް ފިލްމުތައް ހައްދަވަމުން ގެންދިޔަ ތަން ފެނި ރައްޔިތުން ފާހަގަކުރައްވާ. ވުމާއެކު އެއީ އެންމެ ރަނގަޅު ތަމްސީލް ކުރުންކަން ގަބޫލު ކުރުންތޯ؟ އަދި އެޔަށް ރިއާޔަތްކޮށްފަ މަޖިލީހުގަ ކޮންކަހަލަ ތަމްސީލެއްތޯ ފެނިގެންދާނެ؟ އާދެ، އަޅުގަނޑު މި ދެންނެވީ ކުރިންވެސް އިނގޭތޯ. ފިލްމީ ދާއިރާއީ މުޅިން ވަކި ދާއިރާއެއް އިނގޭތޯ. ފިލްމީ ދާއިރާގަ އަޅުގަނޑު މަސައްކަތް ކުރިއިރު އޭރު ދެއްކުނީ ރައްޔިތުން އެންމެ ރަނގަޅު ނަމޫނާ ކަމަށް ގަބޫލު ކުރައްވާ. އޭރު އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ކުރިންވެސް ފާހަގަ ކުރި ގޮތަށް އަޅުގަނޑު ފިލްމުތައް ބައްޓަންކޮށްފަ ހުންނާނީ ރައްޔިތުންގެ ހިޔާލާ ފިކުރަށް އަދި އެ ފިލްމުތަކުގެ ޑައިރެކްޓަރުގެ ހިޔާލާ މަޝްވަރާގެ މަތިން ރައްޔިތުންނަށް އިޖުތިމާއީ މެސެޖެއް ދިނުމަށް އޭރުވެސް އަޅުގަނޑު މަސައްކަތް ކުރި. އަޅުގަނޑުގެ ފިލްމުތަކުގަ ގައިގޯޅި މަންޒަރުތައް ވަރަށް މަދުވާނެ. ނުހުންނާނެ ބުންޏަސް ދޮގެއް ނުވާނެ. ވިދާޅުވަނީ ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ފެންވަރަށްތޯ ފިލްމުތައް ހުންނާނެ ހަދާފަ. އިނގޭތޯ؟ އަޅުގަނޑުގެ އެއްވެސް ފިލްމެއް ސެންސަރ ނުކޮށް މާކެޓަށް ނެރެފައެއް ނޯންނާނެ. އޭގަ ޖަހަންވާ ސްޓިކާ އިންނާނެ. ޖަހާފަ އަޅުގަނޑުގެ ފިލްމްތައް ގިނައިން ހުރީ 15 އަހަރުން ދަށުގެ އުމުރުފުރާއެއް ބެލޭ ގޮތަށް. އެހެންކަމަށް ވާހިނދު އަޅުގަނޑުގެ އެއްވެސް ފިލްމެއް ގައިގޯޅި މަންޒަރެއް ނުހުންނާނެ. ހާއްސަކޮށް ކުޑަކުދިންނަށް ފިލްމް ހަދާފަ ހުރީ ތައުލީމީ ފިލްމްތައް އަޅުގަނޑު ހަދާފަ ހުންނާނެ. އޭރުގަ އަޅުގަނޑު މަސައްކަތް ކުރީ ފިލްމީ ދާއިރާގެ ތެރޭ ތުއްތު ކުދިންނަށްވެސް ޅަދަރިންނަށްވެސް ރަނގަޅު މެސެޖެއް ދޭން. އެ އުސޫލުން އަޅުގަނޑު މަސައްކަތްކޮށްފަ ހުންނާނެ. އެއީ ރައްޔިތުން ހަމަ ޔަގީން އެކަން ބަލައިގެންފަ އޮތީވެސް. މުހައްމާ ވަނީ މާޒީގެ ތެރޭގަ ޖިނާއީ ކުށެއްގެ ތުހުމަތުގަ ބަންދުކުރެ އަދި އެކަމުގެ ހުކުމެއް އައިސްކަމަށް ރެކޯޑުތަކުން އެބަ ދައްކާ. ވުމާއެކު އެފަދަ ހުކުމެއް އައިސް ހުރި މީހަކީ މަޖިލީސް މެމްބަރެއްގެ ގޮތުގަ އިހަވަންދޫ ދާއިރާ ތަމްސީލް ކުރުމުގަ އެންމެ ރަނގަޅު ޗޮއިސް ކަމަށް މުހައްމާ ގަބޫލު ކުރައްވަމުތޯ؟ އާދެ، އަޅުގަނޑު ތިޔަ ޖަވާބެއް ދޭނެ އިނގޭތޯ. އަޅުގަނޑަށް ޖިނާއީ ހުކުމެއް އައިސް އޮތީ އިނގޭތޯ. ހުކުމް މިއަދު އެބަހުރި އަޅުގަނޑުމެން ދައްކަން ވަރަށް ގިނަ ފަހަރު ކުށް ނުކުރާ މީހާޔަށް އަދަބު ލިބޭ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ގައިމުވެސް އަޅުގަނޑަކީ ތިދެންނެވި ޒާތުގެ ކަމެއްގަ ބައިވެރިވެ، އެކަމުގަ އިންވޯލްވް ވެގެން އުޅެފަ ހުރި މީހެއް ނޫން. އެއީ އަޅުގަނޑަށް ދެން އޮތް ޔަގީންކަމަކީ. އަޅުގަނޑު އެފަދަ މީހަކަށް ނުވާނަ. އަޅުގަނޑަކީ ހަމަ ގައިމުވެސް ގާނޫނު އަސާސީއަށް ހުރުމަތްތެރިކޮށް ހިތާ، މިއަދާ ހަމަޔަށް ގާނޫނު އަސާސީގަ ހިލާފް އެއްވެސް އަމަލެއް ކޮށްފަ ހުރި މީހެއް ނޫން. އަޅުގަނޑަށް އަދަބު ލިބިފަ އިނީ އަޅުގަނޑަށް އަޑު އިވުނު އެއްޗަކަށް. އަޑު އިވިގެން މިއަދު ގާނޫނު އަސާސީގަ ހަމަ ގައިމުވެސް އެ މާއްދާ ނެތް ނެތުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އޭރުގެ ގާނޫނު އަސާސީގަ އިން ދޯހަޅިކަން ނުވަތަ ގާނޫނު އަސާސީގަ އިން މާއްދާއެއްގެ ސަބަބުން ކުށް ނުކުރާ މީހާޔަށް އަދަބު ލިބިގެން ދާ ފަދަ މާއްދާއެއްގެ ދަށުން ކޮން ގޮތަކުންތޯ މުހައްމާ އެނގި ހުރެ ނޭނގު އިނގޭތޯ؟ އެނގި ހުރެ ނޭނގު. މިހާރު ވެސް އެ ހަމަ ކުށެއް ނޫންތޯ؟ މިހާރު ގާނޫނުތައް މިހާރު އެނގި، ނޫން، ނޫން، ނޫން. އަޑު އިވުމަކުން އެ ނުވޭ އިނގޭތޯ. އަޅުގަނޑު ގާތުގަ ބުނެވިދާނެ އަހުމަދަށް މިވެނި ގެއެއްގަ މިވެނި ކަހަލަ ކަމެއް އެބަ ކުރޭ. އޭރު ގާނޫނު މިސާލަކަށް ކުށެއް ކުރަމުން ގެންދާ ކަމަށް ވެއްޖާމަ އެ އަންގަންވާ ފަރާތަށް ނޭނގުމަކީ މިހާރު ހަމަ ކުށެއް ނޫންތޯ؟ ނޫން، ނޫން، ނޫން. ގާނޫނު އަސާސީގަ އެކަމަކަށް އަދަބެއް ނުލިބޭނެ. އެއީ އަންގުމާ ނޭނގުން އެއީ އެމީހާގެ އަމިއްލަ ކަމެއް. ތި ވިދާޅުވަނީ މުހައްމާޔަށް އަދަބު ލިބިފަވަނީ ނުކުރާ ކުށަކަށޭ ނޫނީ އަނެއް ނަހައްގުންނޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑަށް އެކަމުގެ އަޑު އިވިގެން ލިބިފައިން އަދަބެކޭ އިނގޭތޯ. އަޅުގަނޑު ގާތުގަ މީހަކު އަދި ބުނުމަކުން އަޅުގަނޑަކަށް އެކަމެއް ޔަގީނެއް ނުވާނެ. އަޅުގަނޑަކަށް ނޭނގޭނެ މިވެނި މީހަކު އަތުގަ މިވެނި ކަހަލަ އެއްޗެއް ވަގު ފޯނެކޭ މިއޮތީ ބުނުމަކުން އަދި އަޅުގަނޑަކަށް އެއީކީ ވަގު ފޯނެއްކަމެއް އަޅުގަނޑަކަށް ނޭނގޭނެ. އަޅުގަނޑު ގޭގަ ހުންނާނެ މިވެނި ކަހަލަ އެއްޗެހި ބުނުމަކުން އަދި އަޅުގަނޑަކަށް ޔަގީނެއް ނުވާނެ. އެކަން ޔަގީން ނުވާހާ ހިނދަކު އަޅުގަނޑަކަށް އެކަން ރިޕޯޓް ކުރަންވާ ފަރާތަކަށް ރިޕޯޓެއް ނުކުރެވޭނެ. އެއްކަލަ ބޭފުޅާ ބަސްޓުވީމަ ނުވަތަ އެ ބޭފުޅާ ބަންދުވީމަ މުހައްމާ ގާތުގަވެސް މި ވާހަކަ ބުނީމޭ. އެކަމުން ލިބުނު އަދަބެއް އަޅުގަނޑަށް ލިބުނީ. ދެން މީގެން ލިބިގެން ދިޔަ ހުރިހާ އަދަބަކީ ހަމަ މާ ނުހައްގުން ލިބިގެން ދިޔަ އަދަބޭތޯ ތި ވިދާޅުވަނީ؟ އަޅުގަނޑު މި ދަންނަވަނީ މިއޭ މި ކަން ހިނގާ ދިޔަ ގޮތް. އެހެންކަމުން އެ އިރުގަ ގާނޫނު އަސާސީގައި އެފަދަ ގޮތަކަށް އޮތްކަމަށް ވަންޏާ އޭރުގެ ގާނޫނު އަސާސީ ޖިނާއީ ކުށެއް މިހާތަނަށް ކޮށްފަ ނުވާނަކަން ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވިދާނެތޯ؟ އާދެ، ނޯންނާނެ. އަޅުގަނޑު ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ކުށެއް އެފަދަ އެއްވެސް ކުށެއް ރައްޔިތުންނަށް އަޅުގަނޑު ޔަގީންކަން އަރުވަން އެފަދަ ކުށެއްގައެއް ނޫން އަޅުގަނޑު ބަންދު ކުރީކީ. މިދެންނެވި ޒާތުގެ ކަމެއްގެ ތެރެއިން ބަންދުވެގެން ދިޔައީ. މިކަން ދެނެހުރި ރައްޔިތުން ތިބޭނެ. މިކަމުގަ އަޅުގަނޑު ގާތުގަ މި ވާހަކަ ބުނި މީހާ މިކަން ވަރަށް ރަނގަޅަށް ތަފްސީލްކޮށް ކިޔާދޭނެ. އަޅުގަނޑު ގާތުގަ ހަމައެކަނި ބުނި ބުނުމެއް. އެ ފަރާތުގެ ނަން އަޅުގަނޑު ޕޮލިހަށް ނޭނގުމުގެ ސަބަބުން އަޅުގަނޑަށް ލިބުނު އަދަބެއް. މީ އަޅުގަނޑަށް ކުރެވުނު ކުށެއްކަމުގަ ވަންޏާ އެ ކުށަށް އަޅުގަނޑު ވާހަކަޔަކީ މިހިރި އަދަބު ލިބިގެން މިއަދު އަޅުގަނޑަކީ އެފަދަ މީހެއް ނޫން ހަމަ ގައިމުވެސް. އެހެން ތި ޔަގީންކަން ދެއްވަނީ މި ރައްޔިތުން ތަމްސީލް ކުރުމުގެ އެންމެ ބަރާބަރު ކެންޑިޑޭޓަކީ ހަމަ މުހައްމާ ކަމަށް ދެއްތޯ؟ ޔަގީން. ޝުކުރިއްޔާ އިނގޭތޯ މުހައްމާ. އިތުރު ސުވާލަކަށް އަހުމަދަށް ޖެހިލާނަން. ކޮބާތޯ 5 އަހަރުގެ ދައުރެއް؟ އަޅުގަނޑު މިހާރު މި ފެންނަ ދައުރަކީ ވަރަށް ހަލަބޮލި ދައުރެއް އިނގޭތޯ. މަޖިލީސް ތަމްސީލް ކުރުމުގެ ތެރޭ މަޖިލީހުން ވަރަށް ނޭއްގާނީ އިތުރު ވަރަށް ބައިވަރު އަމަލުތައް ފެނި މެމްބަރުންގެ ސުލޫކީ މިންގަނޑާ އަހުލާގީ މިންގަނޑު ފަހަނަޅާފަ ގޮސްފާ މަޖިލީހެއް. އެ މަޖިލީހުގެ މެމްބަރެއް ގޮތުގަ މިހާރުވެސް އަހުމަދު ތި ހުންނެވީ. ވިދާޅުވެދެއްވާނެތޯ 5 އަހަރުގެ ދައުރެއް އިތުރަށް ރީއިލެކްޝަނަކަށް ވަޑައިގަންނަވާއިރުގަ ދެން ހަރަކާތްތެރިވެ ވަޑައިގަންނާނެ ކޮން ގޮތަކުތޯ؟ ފުޅި ޖެހުމާ، ބެރު ޖެހުމާ، ޑާންސް ކުރުމުގަތޯ ހަރަކާތްތެރިވެ އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ އެކުވެރިޔާ އަޅުގަނޑު އަޚް މުހައްމަދު އަބްދުﷲ ޝުކުރު ދަންނަވާލާނީ. މުހައްމާ ވިދާޅުވެދެއްވާފަ އަޅުގަނޑަކީ އެފަދަ ދަށުދަރަޖާ ކަންތައް މަޖިލީހު ކުރި މީހެއް ނޫނޭ، ކުރާނެ މީހެއް ނޫނޭ. އެކަމަށްޓަކާ އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އެ މުހައްމާ ވެސް ފުރިހަމަ ގަބޫލުކުރޭ. އަޅުގަނޑު ގަދަރު، ރައްޔިތުންގެ ގަދަރާ ހައިބަތް އަދި ދާއިރާ ތަމްސީލު ކުރުމުގެ އެމީހުންގެ ޝަރަފު ނަގަހައްޓާފި ކަމަށް. އަޅުގަނޑު އެކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. ދެވަނަ ކަމަކީ އަޅުގަނޑު މިވަނީ ގާނޫނު ހަދަން. ގާނޫނު ހަދާ މަޖިލީހަކަށް އަޅުގަނޑު ކުރިމަތި މިލަނީ، އަޅުގަނޑު މި ވަކާލާތު ކުރަނީ ގާނޫނީ އިމުގެ ތެރޭ މަސައްކަތް ކޮށްދިނުމަށް. ކުރާއިރު އަޅުގަނޑުމެންނަށް ގާނޫނުލް އުގޫބާތުގަ އިން އެއްޗަކާ، ގާނޫނު އަސާސީގަ އިން އެއްޗަކާ މި ދޭތި އެނގެން ޖެހޭ. އަޅުގަނޑަށް އެބަ އެނގޭ އެ ވިދާޅުވާ ކަހަލަ ވާހަކައެއް ގާނޫނު އަސާސީއަކު ނޯންނާނެ. ވަރަށް ސާފުކޮށް މި ދެންނެވީ ނޯންނާނެ. އެއީކީ އޭރުގެސް ގާނޫނު އަސާސީގަ އިން އެއްޗެއް ނޫން، މިއަދުގެސް އިން އެއްޗެއް ނޫން. ގާނޫނު އުގޫބާތުގެ ވާހަކަ ދެއްކޭއިރު ގާނޫނު އަސާސީއާ ގާނޫނު އުގޫބާތު މި ތަފާތު ދެ އެއްޗެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެކަން ހަނދާން އާކޮށް އަޑުގަ ބަހައްޓަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ދާއިރާއަށް އިންސާނީ ވަސީލަތް މުހިއްމު. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ހަމައެކަނި އަޅުގަނޑުމެން އުމްރާނީ ގޮތުން ގެނެވޭ ތަރައްގީއަކީ ތަރައްގީ ކަމަކަށް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެންމެ ބޮޑު ތަރައްގީއަކީ އިންސާނާއަށް އަންނަ ތަރައްގީ. މީހާއަށް އަންނަ ތަރައްގީ. އެ ތަރައްގީ މި އަންނަނީ ތައުލީމީ ނިޒާމުގެ ތެރެއިން. އަޅުގަނޑުމެން އެބަޖެހޭ ތައުލީމީ ނިޒާމް ވަރުގަދަ ކުރަން. ރަނގަޅު ދަރިން ނެރެ، ޔުނިވަރސިޓީގެ ހިދުމަތް ދެވޭނެ ގޮތަކަށް ގާނޫނު އިމުގެ ތެރޭ މަސައްކަތް ކުރަން. އާބާދީއަށް އިސްކަންދޭ ތަރުތީބު ނޫނީ އާބާދީގެ ނިސްބަތުން އަޅުގަނޑުމެން އެބަޖެހޭ ކަންކަން ފަހިވެގެން ދާން. އަޅުގަނޑު ވަކާލާތު ކުރާނަން އެކަމަށް، އަޅުގަނޑު އެކަމަށްޓަކާ އުފުލަން ޖެހުނު ކޮންމެ އަޑެއް އުފުލާނަން، ކޮންމެ ބަޔަކު ވެރިކަމުގަ ތިބި ކަމުގަ ވިޔަސް ފަސް ނުޖެހޭނަން. ދެވަނަ ޔަގީންކަމަކަށް ރައްޔިތުންނަށް އަޅުގަނޑު ދޭން ބޭނުންވަނީ، އަޅުގަނޑު މަސައްކަތް ކުރާނީ ރައްޔިތުން އެދޭ ގޮތަށް. އަޅުގަނޑު ބަޖެޓަށް ވޯޓު ދޭން ދޭން ޖެހުނަސް ދޭނީ، ރައްޔިތުން ދަރުވާކަށް ނޫން، ރައްޔިތުންނަށް ފައިދާ ހޯދަން. ރައްޔިތުން ދަރާ ފަދައިން ރައްޔިތުންނަށް ފައިދާ ބަޖެޓުން ލިބެން ވާނެ. ރައްޔިތުންނަށް ފައިދާ. ޝުކުރިއްޔާ އިނގޭތޯ އަޙްމަދު. ތި ވިދާޅުވަނީ 5 އަހަރުގެ ދައުރެއްގަ ސަރުކާރުން ހުށަހަޅަމުންދާ ހުރިހާ، ރައްޔިތުންނަށް އޭގެ މަސްލަހަތު ހިމެނޭ ހުރިހާ ކަމުގަ ސަރުކާރަށް އެއްބާރުލާ ވޯޓު ދެއްވާނެވޭތޯ؟ އާދެ، އަޅުގަނޑު ރައްޔިތުންނަށް ފައިދާ ހުރި ހުރިހާ ކަމަކަށް ވެސް، ރައްޔިތުންނަށް ފައިދާ ލިބޭ ހުރިހާ ވައުދެއް ފުއްދުމަށް ވެސް ފުރިހަމަ އެއްބާރުލުން އޮންނާނެ އަޅުގަނޑުގެ. ރައްޔިތުން ދަރުވާލާ ބަޖެޓަކަށް އަޅުގަނޑަކަށް ވޯޓެއް ނުދެވޭނެ ރައްޔިތުންނަށް މަންފާއެއް ނުލިބެންޏާ. އިހަވަންދޫ ދާއިރާ ތަމްސީލު ކުރަނީ އަޅުގަނޑު ކަމަށް ވަންޏާ، އިހަވަންދޫ ދާއިރާގެ ރައްޔިތުންގެ ތެރެއިން މިދިޔަ ބަޖެޓުގަ ވެސް ކޮންމެ މީހަކު 1 ލައްކަ ނޫނީ 90,000 ރުފިޔާ ދަރަނި ބޮލުގަ އަޅަން ޖެހޭ އިރުގަ، ލޯ ލާރިއެއްގެ ހިދުމަތް ލިބެން ނެތުނީމަ އަޅުގަނޑަށް ވޯޓު ދޭން ޖެހޭތޯޔާ؟ ނޫނީ އަޅުގަނޑު ވޯޓު ދޭނެތޯޔާ؟ އެ ދާއިރާގެ ރައްޔިތުންނަށް އަޅުގަނޑު ކޮންމެ ދުވަހަކު ގުޅާފަ އަހަމޭ މިއަށް ހަދަންވީ ކިހިނެއްތޯ؟ އެ ރައްޔިތުން އަޅުގަނޑު ކައިރި ބުނޭ ތިޔަ ވޯޓު ނުދެއްޗޭ ވެސް. އެހެންވީމަ އަޅުގަނޑު ތަމްސީލު ކޮށްފަ އޮންނާނެ ހަމަ ސީދާ ރައްޔިތުން. ސަރުކާރުން އެކުލަވާލާ ތަރައްގީގެ މަޝްރޫއުތަކާ އެއްކޮށް އެކުލަވާލެވޭ ބަޖެޓަށް އެ އާބަސް ބުނާނަންތޯ؟ އާދެ، ތަރައްގީގެ މަޝްރޫއު ރައްޔިތުންނަށް އޮތްކަމަށް ވަންޏާ، ރައްޔިތުންނަށް ބަޖެޓުގެ ނިސްބަތުން ކުރިއެރުން ލިބޭ ކަމަށް ވަންޏާ، އަޅުގަނޑު އެ ބަޖެޓަކާ އެކު ކުރިއަށް ދާނެ. ރައްޔިތުންނަށް އަންނަ ކޮންމެ ކުރިއެރުމަކަށް އަޅުގަނޑު އުފަލާއެކު ބަލާ ގަންނާނެ. ރައްޔިތުންނަށް ހިދުމަތް ކުރަން އޮތް ކޮންމެ ލޯ ލާރިއެއް އަޅުގަނޑު އާދޭސްކޮށްގެން ވެސް ހޯދާނެ. ރައްޔިތުންނަށް ދޭންޖެހޭ ކޮންމެ ހިދުމަތަކަށް އަޅުގަނޑު އުފަލާއެކު މަރުހަބާ ކިޔާނެ. އެއީ އަޅުގަނޑު މިހާތަނަށް ވެސް ކަން ކުރިގޮތް. އަދި ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑު ސާބިތުކަމާއެކު ރައްޔިތުންގެ އެ އުއްމީދު ހާސިލްކޮށްދިނުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނެ. އަޅުގަނޑުގެ މިފަހަރުގެ ސްލޯގަންއަކީ އުއްމީދު. އެހެންވީމަ އަޅުގަނޑު އެ އުއްމީދު ރައްޔިތުންނަށް ގަންނާނެ ހުރިހާ ގޮތަކަށް މަސައްކަތް ކުރާނަން. އުއްމީދު ކެންޑިޑޭޓެއް ގޮތުގަ ތި ހުންނެވި. ހުންނަވާއިރުގަ ޕާޓީގެ ލީޑަޝިޕުން، އެމްޑީޕީގެ ލީޑަޝިޕުން އަޅުގަނޑަށް ބައެއް ފަރާތްތަކުގަ ފެނޭ، އެމްޑީޕީއަށް މަޖިލީހުގެ މެޖޯރިޓީ ލިބިއްޖެ ކަމަށް ވަންޏާ ސަރުކާރު ވައްޓާލާނެ. ނޫނީ ރައްޔިތުން އިންތިހާބުކޮށްފަ މި ސަރުކާރާ ދެކޮޅަށް އިތުބާރު ނެތްކަމުގެ ވޯޓް ނަގާނެ. ނޫނީ އިމްޕީޗްމަންޓަކަށް ހިސާބަށް ދާނަމޭ. އެކަމުގަ އަޙްމަދުގެ އެއްބާރުލުން ލިބޭނެތޯ؟ ރައްޔިތުން އިންތިހާބުކޮށްފަ ސަރުކާރު ވައްޓާލުމަށްޓަކާ. ތި ވިދާޅުވާ ސުވާލަކީ ރައްޔިތުން އެދޭ ގޮތަށް މަސައްކަތް ކުރާނަންތޯ؟ ޝައްކެއް ނެތް އަޅުގަނޑު ރައްޔިތުން އެދޭ ގޮތަށް މަސައްކަތް ކުރާނަން. ރައްޔިތުން ނިންމާ ނިންމުމުގަ އޭގަ އަޅުގަނޑު ހަމަ އެއްބާރުލުން ދޭނެ. ރައްޔިތުންގެ ނިންމުމަކީ ފަހުގެ ނިންމުން ކަމަށް ބުނަނީ ކޮން ނިންމުމެއް؟ ކޯއްޗެއްތޯ؟ ގާނޫނު އަސާސީ. ތި ވިދާޅުވަނީ ރައްޔިތުން ނިންމަފާނޭތޯ ސަރުކާރު ވައްޓާލުމަށްޓަކާ؟ އަޅުގަނޑު އެހެނެއް ނޫން މި ދަންނަވަނީ. އަޅުގަނޑު މި ދަންނަވަނީ ރައްޔިތުން ނިންމާ ކޮންމެ ނިންމުމަކީ އެއީ އަޅުގަނޑު އެއްބާރުލުން ދޭނެ އެއްޗެކޭ. ވެރިކަން ފެށިގެން ރައްޔިތުން ކިބައިން، ދެމިއޮންނަނީ ރައްޔިތުން ކިބައިން، ގާނޫނު އަސާސީ ހަތަރުވަނަ މާއްދާ. އެހެން ނޫންތޯ؟ އެހެންވީމަ ރައްޔިތުން ދަމަހައްޓަން ބޭނުންވާ ވެރިކަމެއް ދެމެހެއްޓޭނެ. ރައްޔިތުން ދަމަހައްޓަން ބޭނުންނުވާ ވެރިކަމެއް ރައްޔިތުން ނުދަމަހައްޓާނެ. އެ ވެރިކަން ރައްޔިތުން ދަމަހައްޓަން ބޭނުންވެއްޖެ ކަމަށް އަޅުގަނޑު އެ ވެރިކަން ދަމަހައްޓާނެ. ގާނޫނު އިމުގެ ތެރޭ ބޭރަށް ވަޑައިގެން ސަރުކާރު ވެއްޓުމަށްޓަކާ މަސައްކަތް ކުރައްވާނަންތޯ؟ އަޅުގަނޑު ގާނޫނާ ޚިލާފަށް އެއްވެސް ކަމެއް ނުކުރާނަން. އަޅުގަނޑު ގާނޫނު އަސާސީގެ އިމުން ބޭރަކަށް ނުދާނަން، ގާނޫނު އިމުން ބޭރަކަށް ނުދާނަން. އަޅުގަނޑު މިދަނީ ގާނޫނު އިމުގެ ތެރެއިން ހިދުމަތްކޮށްދޭން، ރައްޔިތުންނަށް ގާނޫނު އިމުގެ ތެރެއިން ކަންކަން ފަހިކޮށްދޭން. އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން އެއީކީ ގާނޫނު އިމުން ބޭރުގަ ކަންކަން ކޮށްގެން ރައްޔިތުންނަށް އަނިޔާ ދޭކަށް. އެކަމެއް ނުކުރެވޭނެ. މުހައްމަދު، ދެންމެ އަޙްމަދު ވިދާޅުވެއްޖެ، ގާނޫނު އުގޫބާތާ ގާނޫނު އަސާސީއަށް ރިއާޔަތް ކުރަމުން މުހައްމާ ދެއްކި ވާހަކަތަކަށް ރައްދު ދެއްވާފަ. ތި ވިދާޅުވަނީ މުހައްމާއަކީ ގާނޫނު ހެދުމަށް އެންމެ އެކަށީގެން ނުވާ މީހާތޯ ނޫނީ ގާނޫނު ހެދުމަށް އެކަށީގެން ވާ މީހެއް ނޫނެކޭތޯ؟ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މިވަގުތު ތިބި ކެންޑިޑޭޓުން ތެރެއިން އެކަމަށް އެންމެ ގާބިލްކަމަށް އަޅުގަނޑު ގަބޫލުކުރާނީ އަޅުގަނޑޭ. ޝުކުރިއްޔާ އިނގޭތޯ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ދަންނަވާލާނަން ޕްރޮގްރާމްގަ އެސްއެމްއެސް ކުރުން ހަމަޖެހިފައިވަނީ WE ޖެއްސުމަށްފަހު ދާއިރާ ކޯޑް އެއީ A02 ޖެއްސުމަށްފަހު ކެންޑިޑޭޓް ނަމްބަރު 1، އެއީ މުހައްމާ، އަދި ކެންޑިޑޭޓް ނަމްބަރު 2 އެއީ އަޙްމަދު ޢަބްދުﷲ، މިހާރު އިހަވަންދޫ ދާއިރާގެ މެމްބަރު، ޖެއްސުމަށްފަހު 1311ކަށް. އެއްވެސް ސުވާލެއް އޮތްކަމުގަ ވާނަމަ، WEQ ޖެއްސުމަށްފަހު ދާއިރާ ކޯޑް A02 ޖެއްސުމަށްފަހު 1313ކަށް އެސްއެމްއެސް ކުރަމުން ގެންދާނަން. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑު މި ބަހުސް ނިންމާލުމަށްފަހު މަކުނުދޫ ދާއިރާގެ އެންޑޯޒްމަންޓްގެ ނަތީޖާ ވެސް އިއުލާން ކުރަން ހަމަޖެހިފައިވާކަން. ފަހު ފުރުސަތަށް މުހައްމާ އަޅުގަނޑު ހުޅުވާލާނަން. ކޮބާތޯ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ އެންމެ ފަހު މެސެޖަކީ؟ އާދެ، އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އަޅުގަނޑަކީ ހަމަ ގައިމުވެސް ދާއިރާއިން ހެރި ތަރައްގީތަކަށް ހުރަސްއަޅާނެ މީހެއް ނޫނޭ. އަޅުގަނޑަކީ ސަރުކާރުގެ ޕްރޮގްރެސިވް ކޯލިޝަންގެ ފަރާތުން ކުރިމަތިލާފަ ހުރި ކެންޑިޑޭޓަށް ވާ ހިނދު، އަޅުގަނޑު ހަމަ ގައިމުވެސް ދާއިރާއަށް އަންނަން ބޭނުންވާ ރައްޔިތުން އެދޭ ތަރައްގީތަކަށް ގެނައުމަށް ކެނޑިނޭޅި އަޅުގަނޑަކީ މަސައްކަތް ކުރާނެ މީހެކޭ. އަޅުގަނޑު ހަނދާނަށް އެބަ އާދޭ، 3 އަހަރުގެ ވެރިކަމެއްގެ ތެރޭގަ ކަން ވެގެން ދިޔަ ގޮތް، ވެރިކަން ނިމުމަކާ ހަމައަށް ނުވަތަ ނިމިގެން ދިޔާމަ، ދެން އަޙްމަދުގެ ފަރާތުން ރައްޔިތުންނަށް މުހާތަބުކޮށްފަ ދައްކާފަ ހުރި ވާހަކަތައް. މިއަދުގެ ސަރުކާރު ނެތުމުން ނުވަތަ ބަޣާވާތަކުން ސަރުކާރު ބަދަލުވީމަ ކަންކަން ނުވި ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިއަދަކީ ސަރުކާރު އަޙްމަދުމެން ނުވަތަ އެމްޑީޕީ އަތުގަ އޮތް އިރެއް ނޫނޭ. ސަރުކާރުގެ ކޯލިޝަންގެ ކެންޑިޑޭޓަށް ވޯޓު ދެއްވައިގެން ސަރުކާރުން އަޅުގަނޑުގެ މެނިފެސްޓޯގައިވާ ވައުދުތައް ފުއްދުމަށް ރައްޔިތުން މި ފަހަރު ވޯޓު ދެއްވާށޭ. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަންބަރަކީ 1. އަޅުގަނޑު މިހިރީ ތިޔަ ލޮބުވެތި ރައްޔިތުންނާއެކު. އަޅުގަނޑު މަސައްކަތް ކުރާނީ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ހިޔާލާ ފިކުރާ، ތިޔަ ރައްޔިތުންގެ އިހުސާސްތަކާ އެކު ފުރިހަމަޔަށް ކެރިގެން، ރައްޔިތުން އެދޭ ތަރައްގީ ގެނައުމަށް. އަޅުގަނޑު ވާ ވައުދަކީ، ދާއިރާގެ ކޮންމެ ޒުވާނަކީ ﷲ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުގެ މަސައްކަތާއެކު އުފާވެރި ޒުވާނަކަށް ހަދާނެ. ޝުކުރިއްޔާ މުހައްމަދު. އަހުމަދު، ކޮބާތޯ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ފަހުމެއް؟ އުއްމީދީ ކެންޑިޑޭޓެއްގަ ތި ހުންނަވަނީ. ކޮބާތޯ އަހުމަދު މި މަގާމަށް ހޮވުމުގަ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ އެންމެ ފަހު ބަހަކީ؟ އަޅުގަނޑު ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، އަބަދުވެސް އަޅުގަނޑުމެން އިބުރަތް ހާސިލްކުރީ މާޒީންނޭ. މާޒީގެ ކަން ހިނގާދިޔަ ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑު ވަރަށް ރަނގަޅަށް އެބޭފުޅުންނަށް އެނގޭނެ. އަޅުގަނޑާ އެބޭފުޅުންނާ ދެމެދު އުފެދުނު ގުޅުމާ، އަޅުގަނޑު އެބޭފުޅުންނާ ދޭތެރޭ ކުރެވުނު މުއާމަލާތްތަކާ، އެ މުއާމަލާތްތަކަށް އަޅުގަނޑު އިޙްތިރާމް ކުރި މިންވަރު، އަދި އެ ދާއިރާގެ ޝަރަފާ، ހައިބަތާ، ކަރާމާތް އަޅުގަނޑު ނެގެހެއްޓި މިންވަރު އެނގޭނެ. އަޅުގަނޑުމެންނަކީ އެއްވެސް އިރެއްގަ ދޮގުހަދާ ފިލާގެން ދާ މީހަކަށް ވެގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް ވޯޓް ނުދިނީމަ ފިލާން އުޅެފަ އަނެއްކާވެސް ވޯޓް ބޭނުމަށް އަންނަ ބަޔަކަށް އަޅުގަނޑު ވެގެން ނުވާނެ. އަޅުގަނޑު ވޯޓް ނުދިން ރައްޔިތުންނަށްވެސް ގާތްކަން އެބައޮތް، ވޯޓް ދިން ރައްޔިތުންނަށްވެސް ގާތްކަން އެބައޮތް. އަޅުގަނޑު ވޯޓް ނުދިން ރައްޔިތުންނަށް އިޙްތިރާމް ކޮށްފަ އެމީހުންނާއެކު ގުޅުން ބޭއްވިން، ދެމެހެއްޓިން. އެހެން ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ، ރައްޔިތުންގެ މަޖިލީސް ތަމްސީލް ކުރުމަށްޓަކާ މުޅި ދާއިރާގެ ހައިބަތާ، ކަރާމާތާ، ޝަރަފު ހިފެހެއްޓި އިޚްލާޞްތެރި ތެދުވެރިޔަކަށް ދެއްވާ ވޯޓެއް އަޅުގަނޑަށް ލިބޭ ވޯޓެކޭ، އަޅުގަނޑު ކެންޑިޑޭޓް ނަންބަރު 2ކޭ، އަޅުގަނޑު އިތުބާރު ދާއިރާގެ ރައްޔިތުންނަށް އެބައޮތޭ. އަޅުގަނޑަކީ އެއްވެސް ކަހަލަ ކިލަނބު ކަމެއްގެ ތެރޭގަ ތާރީޚު ހުރި މީހެއް ނޫން. އަޅުގަނޑަކީ ﷲގެ ވާގިފުޅާއެކު އެއްވެސް ކަހަލަ ހުކުމެއް މިހާ ހިސާބަށް އައިސް ހުރި މީހެއް ނޫން. އަޅުގަނޑަކީ ދާއިރާ ތަމްސީލް ކުރުމުގަ ފަސްޖެހުނު މީހެއް ނޫން. ރައްޔިތަކަށް އިހާނެތިކޮށް އަނިޔާކުރި މީހެއް ނޫން. އެއްވެސް މީހަކު ނުހައްގުން ވަޒީފާއިން ކަނޑާލި މީހެއް ނޫން. މަގުމަތި އެއްވެސް އާއިލާއެއް ކުރި މީހެއް ނޫން. މި ހުރިހާ ސަބަބުތަކެއް އަޅުގަނޑު ކުރިއަށް އޮތްތާނގަ ހަމަ އެގޮތުގަ ދަމަހައްޓާނަމޭ. އަޅުގަނޑާ ކުރިއަށް ވަޑައިގަންނަވާށި. ޝުކުރިއްޔާ އިނގޭތޯ އަހުމަދު. އާދެ، ވަރަށް ފޯރިގަދަ ބަހުސްއަކަށްފަހު އަޅުގަނޑު ބަހުސްގެ ވަގުތު މިވަނީ ހަމަޖެހިފަ. އަދި އެއާ އެއްކޮށް އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބަހުސް ނިމުމަށް ފަހުވެސް ކެންޑިޑޭޓުންނަށް ތާއީދުކޮށް އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލައިފަ. އެސްއެމްއެސް ކުރަމުން ގެންދަވާނީ WE ޖެއްސެވުމަށްފަހު ތާއީދު ކުރައްވާ ކެންޑިޑޭޓެއްގެ ނަންބަރު ޖެއްސެވުމަށްފަހު، ދާއިރާގެ ނަންބަރު ޖެއްސެވުމަށްފަހު، ދާއިރާ ކޯޑަކީ A06، A02 ޖެއްސެވުމަށްފަހު ތާއީދު ކުރައްވާ ކެންޑިޑޭޓެއްގެ ނަންބަރު ޖެއްސެވުމަށްފަހު 1313. މުހައްމަދު އަބްދުﷲ މުހައްމާ ކެންޑިޑޭޓް ނަންބަރަކީ 1. އެ މުހައްމާއަކީ ޖުމްހޫރީ ޕާޓީގެ ކެންޑިޑޭޓް، އަދި އަހުމަދު އަބްދުﷲ އެއީ އެމްޑީޕީ ކެންޑިޑޭޓް، އެއީ ކެންޑިޑޭޓް ނަންބަރު 2. މިހާރުވެސް މަޖިލީހުގެ އިހަވަންދޫ ދާއިރާގެ މެމްބަރު. އަޅުގަނޑުމެން އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު ހުޅުވާލައިފަނީ މާދަމާ ރޭ 9އަކާ ހަމަޔަށް. އަޅުގަނޑު އެސްއެމްއެސް ކުރުމުގަ ކޮންމެ ނަންބަރަކުން ވެސް އެއް އެސްއެމްއެސް ބަލައިގަތުމަށް ހަމަޖެހިފައި. ދެން އަޅުގަނޑު މި ޕްރޮގްރާމް ނިމުމުގެ ކުރިން މަކުނުދޫ ދާއިރާއިން އަޅުގަނޑު ބޭއްވި މަކުނުދޫ ދާއިރާގެ ބަހުސްގެ ނަތީޖާ އިއުލާން ކޮށްލާނަން. މަކުނުދޫ ދާއިރާ އެއީ B06ގެ އަޅުގަނޑު ވާދަކުރެއްވި ދެ ކެންޑިޑޭޓުން އެއީ އަލީ އިބްރާހިމް އެއީ ޖޭޕީ ކެންޑިޑޭޓް، ކެންޑިޑޭޓް ނަންބަރު 1، އެއީ މިހާރު ސްކްރީނުން ހަމަ ފެނިވަޑައިގަންނަވާނެ. އަދި އަނާރާ ނައީމް އެއީ އަދާލަތު ޕާޓީ ކެންޑިޑޭޓް، ކެންޑިޑޭޓް ނަންބަރު 3. އެ ދާއިރާގަ ތިން ކެންޑިޑޭޓުން ވާދަކުރައްވާއިރު އަނެއް ކެންޑިޑޭޓް އެމްޑީޕީ ކެންޑިޑޭޓް ބައިވެރިވެވަޑައި ނުގަންނަވާކަން ފާހަގަކުރަން. ޖަޖުންގެ ސްކޯރިންނަށް ބަލާއިރުގަ ޕްރޮގްރާމްގަ ޖަޖުންގެ ގޮތުގަ ބައިވެރިވެވަޑައިގެންފަ ވަނީ ދެ މީހަކު. އެއީ ޓީވީއެމްގެ ކުރީގެ ސީއީއޯ އަލީ ހާލިދް އަދި ހަސަން ޝާކިރު، ދެބޭފުޅުން އަޅުގަނޑު ޖަޖުންގެ ޕެނަލް ގޮތުގަ ހިމެނިވަޑައިގަންނަވަނީ. ޖަޖުންގެ މާކްސްއަށް ބައްލަވާއިރުގަ 17% ސްކޯ ކުރައްވައިގެން އަލީ އިބްރާހިމަށް ލިބިވަޑައިގެންފަ ވަނީ 17%. އަދި އަނާރާ ނައީމަށް ޖަޖުންގެ ސްކޯރިންގ ލިބިފަވަނީ 21%. އަދި ވޯޓަށް ބައްލަވާއިރުގަ އެސްއެމްއެސް ވޯޓުން އަލީ އިބްރާހިމަކަށް ވޯޓެއް ލިބިވަޑައެއް ނުގަންނަވާ. އަދި އަނާރާ ނައީމަށް 70 ޔުނީކް ވޯޓު ލިބިވަޑައިގެންފަވޭ. އެއީ އެއާއެކު ޖުމްލަ އަލީ އިބްރާހިމްގެ ޕަސެންޓޭޖަކީ 17%، އަދި އަނާރާ ނައީމްގެ ޕަސެންޓަކީ 91%. މިއާއެކު އަޅުގަނޑު މިރޭގެ ޕްރޮގްރާމް ވެސް ނިންމާލަމުން، އަދި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން އަދާލަތު ޕާޓީ ކެންޑިޑޭޓް އަނާރާ ނައީމަށް އަޅުގަނޑު ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. އަދި އަނާރާ ނައީމާއެކު ވޭކަޕް އެންޑޯޒް ކުރިއަށް ދާނެ ވާހަކަ ވެސް އަޅުގަނޑު ތާއީދުކޮށް ކުރިއަށް ދާނެ ވާހަކަ ވެސް ދަންނަވާލަން. ޕްރޮގްރާމް ބެއްލެވި ކަމަށްޓަކާ އެންމެހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން، މާދަމާ ވެސް އަދި މާދަމާ ރޭގެ ވެސް އަޅުގަނޑު އިތުރު އެންޑޯޒްމަންޓްތައް ހަމަޖެހިފައިވާކަން ހަނދުމަފުޅު ކޮށް އަރުވަމުން، ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަމުން، އަދި އިތުރަށް ޗެނަލް 13 ބައްލަވަމުން ގެންދަވަން ދަންނަވަމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.